อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ พระคุณแม่ล้ำฟ้ามหาสมุทร พระคุณแม่สูงสุดมหาศาล พระคุณแม่เลิศกว่าสุทธาทาน ใครจะปานแม่ฉันนั้นไม่มี ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนนักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาเตียนจ้องห้องวัด เฒ่าแก่หนุ่มกำจายหญิงตังหลาย แตกตื่นมืนต๋า ตื่นจืนขึ้นมาก็ทำสำรับกับข้าวนะ ทำอาหาร วันนี้เป๋นวันพระวันศีล ศีลใหญ่ศีลหลวง แล้ววันแม่แห่งชาติตวยเนาะ วันแม่ของแผ่นดิน ก็หมุนคืนมาฟังรายการ รายการสัพเพเหระปกิณณกะ ค่อนรุ่งใกล้แจ้ง รายการเสียงธรรมแสงทอง ซึ่งดำเนินรายการบริหารเวลาโดยตนโตแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นทุกยามค่ำคืนตอนเจ๊า ในวันพัด วันศุกร์ วันเสาร์เนอะ ศรัทธาญาติโยมตังหลาย วันนี้ก็มาท่ามกลางฝนอ่อยป้อยๆ ฝนตกสิเนอะ ฝนขี้คร้าน ฝนขี้คร้านก็คือลุก มันน่าลุกอะ หลับโมนเนี่ยเนาะ ตกทะทะโตถึงกั๋นหมดจ้า แต่ว่ามันตกมันจะหนักสุยๆ เนี่ยกะ หมอกเมยเมืองฝางเนี่ยกะ ก็จุ่มยินดีแต๊ อินดูเปิ้นจะไปวัดเนาะ จำได้ก็กางผ้ายางไงนะลงเนอะ กันมาก็กางจ่องไปโกปินวัดนะ วันนี้จะไปวัดไปวากั๋นเนี่ยกะเนาะ วันนี้เป๋นวันแม่แห่งชาติโตย 12 สิงหา แล้วก็เป๋นวันศีลอุโบสถศีลเดือน 11 ปิงอะ ได้เข้าสามมาเดือนนั่นแหละนะลงเนอะ เหลือน้ำสองเดือนอดเอานะ ได้มาเดือนหนึ่งแล้ว วันนี้ก็จะไปวัดไปวากั๋น ทำหุงหาอาหาร ทำสำรับกับข้าวกั๋นเนาะ เป๋นวันศุกร์ ศุกร์เอาเหล้า เสาร์เอาหน่วยเนอะ ก่อนตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตังสถานีวิทยุแต่ละคืน แต่ละสถานีตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาได้ฟังกั๋นตึงจ้องตึงบ้าน ตุ๊ลุงก็จะมาไหว้พระสวดมนต์กั๋นเนอะ เป๋นเบื้องต้นนะ ศรัทธาญาติโยมก็บางพ่องก็ลุกแล้ว ลุกก็เป๋นหยังแน่นอนอยู่หั้นเนาะนะ ตุ๊ลุงจะเป๋นเก๊าเป๋นโห สวดมนต์กั๋นไปเปื้อความเป๋นสิริเป๋นมงคลเนอะ อ้าว เมื่อว่าเฮาพร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม ว่าพร้อมกั๋นไปเลย อิมินา สักกาเลนะ พุทธัง อภิปูชยามะ อิมินา สักกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต Arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato loko vinassatu, mā te bhavatvantarāyo sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อยเนาะ ก็ขอกุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา วัดวาอาราม ข่วงแก้วตังสาม ครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา ได้งอกงามไพบูลย์ในพระศาสนานะ เผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้านะ ได้อยู่ปิ๊นเน้อนาบุญ หื้อศรัทธาญาติโยมตังหลายได้มาสักการะปู๋จากราบไหว้นะ เปิ้นมาตานขันข้าวก็เอวังโหตุ มันแน่นใจ๋ ปอออกไม่ออก ปอหลงไม่หลงก็เหมือนกั๋นเนอะ ตุ๊ลุงก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเด้อ หน้าแดงแสงเหอ กิ๋นข้าวลำกิ๋นน้ำลง อยู่ปิ๊นล่มโพธิ์ล่มไทรของลูกของหลานกั๋นต่อไป ขอตั้งอธิษฐานจิตเนาะ ตั้งความปรารถนาดีไปยังอี่ป้ออี่แม่ ตี้เดินเหินไปไหนมาไหนบ่ได้ นอนติดตั่งติดเตียง ก็เอาวิทยุปิ๊นกู่ปิ๊นกีมนะลงเด้อ ขอปิ๊นก๋ำลังจิตก๋ำลังใจ๋หื้อนะแม่เด้อ ลูกหลานต้านเต้าก็ดี จะไปกับรถกับลา โยดยานพาหนะ มีสติก่อนสตาร์ท ขอเดินทางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทางทั้งขาไปและขากลับนะ จะไปติดต่อธุรกิจการงานต่างๆ ก็ดี ขอประสบความสำเร็จ ความสำเร็จเน้อ เอาละ ตอนนี้ไป ตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตังสถานีวิทยุในเครือข่าย ตี้เปิ้นฮับสัญญาณรายการธรรมะเนาะ ช่วงเวลาตี 3 ถึง 5 โมง ก็ต้องขอขอบคุณสถานีวิทยุพระพุทธศาสนาเพื่อการศึกษาและวัฒนธรรม วัดฝายหิน ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน้อ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ นะ องค์ข้าหลวงในเมืองก็ได้ฟังกันแต่เพลงมาแล้วเนาะ นะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อสาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเน้อ ขอบคุณตุ๊ปีเจริญ โชติธัมโม แล้วก็ตุ๊ปีอมรเทพ อุปสันโต อุดเถิน ตุ๊ปีโจ้ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา นะ ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์เน้อ โดยคุณรุจิสมบัติ เงาคำ ขอบคุณสถานีวิทยุธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตองเน้อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์ท่านพระครูวาปี วรมณิต ท่านเจ้าอาวาสวัดห้วยตองสัก และท่านรองชวลิต ชยวังโส โซนใต้สายใต้ก็ฟังกันไปตั้งแต่เพลงมาแล้วเนาะ วันนี้เปิดเพลงแม่ อ้าว ขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรม อำเภอแม่แจ่ม วัดบุพารามเนอะ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงป้อต้านพระครูมงคลวิสิฐ หลวงป้อเจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณท่านพระปลัดอุทัยทั้งสองอุทัยตวย ขอบคุณสถานีวิทยุเน็กนิวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อนนะ ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอดเนาะ จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะนะ และขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางนะ ขอบคุณสถานีวิทยุ วิทยาลัยสงฆ์นครลำปาง มจร วัดบุญวาทย์วิหาร FM 106.50 เมกะเฮิรตซ์ ปี้น้องลำปางก็ฟังกั๋นอยู่นะ น่านฟ้าเรดิโอ คุณลุงนิรันดร์ ปันดอนตอง FM 100.25 เมกะเฮิรตซ์ โด ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นสถานีตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาเจ้าข้าตังหลายเนาะ ถ้ามีเปิ้นลิงก์สัญญาณก้องสัญญาณไป ตุ๊ลุงก็อู้ตึกห้องสี่เหลี่ยมเนี่ย มันพดไปไหนอะ อู้หื้อตั๋วเก่าฟังนะกะนะ ก็เนื่องจากวันนี้เป๋นวันสำคัญ ตึงสองปาย ปายในปายนอก วันนี้เป๋นวันอุโปสถศีล วันอุโบสถศีล เดือน 11 เป็งแล้ว ศรัทธาญาติโยมตังหลาย แล้วก็วันนี้ก็เป๋นวันศุกร์เนาะ ศุกร์เอาเหล้า เสาร์เอาหน่วย แล้วก็ตรงกับวันตี้ 12 สิงหา วันแม่แห่งชาติ วันนี้เป๋นวันแม่เน่อ ศรัทธาญาติโยมตังหลาย กำว่าแม่นี่ยิ่งใหญ่ไพศาลเน่อ หนักเหมือนแผ่นดินนะ ตุ๊ลุงก็ขออำนวยอวยปอนหื้อคุณแม่ตังหลายเนาะ คุณแม่ตังหลายก็ขออ้างอิงเอาสิ่งศักดิ์สิทธิ์ในสากลโลกนี้เนาะ อันมีพระสยามเทวาธิราชเจ้า ตลอดถึงสิ่งศักดิ์สิทธิ์ตี้เฮาเคารพนับถือ คุณพระพุทธพระธรรมพระสงฆ์ ได้มาปกป้องคุ้มครองฮักษาดูแลคุณแม่ตังหลายเน่อ ก็ขอหื้ออยู่ดีมีสุข อายุหมั้นขวัญยืน ขอหื้อเป๋นร่มโพธิ์ร่มไทรของลูกของหลานนะ แล้วก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ แม่เน่อ อยู่กิ๋นอยู่ตานไปไจ้ๆ อู้ม่วนจ๋าหวาน ขอมีครอบครัวอบอุ่นเน่อ ลูกหลานตานเต้าเข้าสู่ลุงหา ไหว้สาปารมี เวลาเดือนจีปี๋ใหม่ ก็หื้อเขามาสันตานขันข้าวขันน้ำก้าอี้นะเนาะ มาระลึกนึกเถิงคุณป้อคุณแม่อี้กั๋นนะ คุณแม่ วันนี้เป๋นแม่ของแผ่นดิน แม่นี่มีตึงวันเนี่ย วันแม่นะ ศรัทธา บ่ใจ้ว่าตรงเอากับวันแม่ 12 สิงหานี่บ่ใจ้นะ ก็เดี๋ยวตุ๊ลุงจะเตสน์ธรรม เตสน์น้ำเตสน์ธรรมนะ คือพระพรหมของลูกพระในบ้านนี่ ศรัทธาญาติโยมตังหลาย ตักข้าวร้อยวัดปันวัดนะ ตักบาตร ตักข้าว ตักใส่บาตรก็ดี บ่เต้าตักข้าวใส่ปากป้อปากแม่ เปิ้นว่านะเนาะ วันนี้วันแม่แห่งชาติ พระคุณแม่ล้ำฟ้ามหาสมุทรมีคุณมีบุญตังนักกำแล้ว ศรัทธาเนาะ คุณแม่ตังหลายนะ ก็ขอเป๋นก๋ำลังใจ๋หื้อเน่อ แล้วก็ศรัทธาญาติโยมเนาะ ก่อนตี้ตุ๊ลุงจะเตสน์น้ำเตสน์ธรรมนี่ก็ มรดกปื้นเมืองเฮานี่นะ พระพรหมของลูกก็มีเจ้าภาพสามคณะเน่อ สามครอบครัวนะ ก็ดีก็เกมน้ำหยาดไว้เน่อ เกมน้ำหยาดไว้ ตอนตุ๊ลุงปันปอน ยะถาวาริวหาเนี่ยนะ หยาดน้ำกั๋น มีน้ำหยาดก็หยาดในจิตในใจ๋เอา ตึงหลงอ่ะเน่อ วันนี้วันแม่ ถ้าว่าแม่ใผตี้ยังเป๋นคนยังเตียวดุ่มๆ ก็ไปดูแลฮักษาเปิ้น ไปกราบเท้าแม่ ไปหื้อก๋ำลังใจ๋แม่ เอาผ้าผ่อนต้อนสบายไปเป๋น เอา นี่ของขวัญวันแม่เน่อ นี่นะ ซื้อสร้อยคอคำหื้อเปิ้น ไปยิ้มแย้มแจ่มใส ไปเอาของกิ๋นได้ดีก็แบ่งหื้อเปิ้น อันนี้เลี้ยงโดยก๋ายเนาะ ถ้าเปิ้นต๋ายลุ้มหายต๋ายจาก เลี้ยงโดยวิญญาณก็ตานขันข้าวหื้อเปิ้นเน่อลุงเน่อ บอกละอ่อนเขาตานขอข้าวหื้อแม่สูอี้นะเนาะ เจ้าภาพและครอบครัวของคุณแม่แสงจันทร์ สมรูปนะ แล้วก็น้องนางสาวภัทรวดี สุดาคำ น้องการเน่อ อันนี้เปิ้นอยู่ปู๊น อยู่อันดอยสะเก็ดปู๊นนะ เปิ้นอยู่บ้านป่าคา ตำบลเชิงดอย ดอยสะเก็ด แม่เปิ้นก็ทำบุญตานวันแม่ อุทิศบุญกุศล ตานไปหาจิตตะดวงวิญญาณของป้ออุ๊ยคำ แม่อุ๊ยติ๊บ สมรูป ป้ออุ๊ยพิน แม่อุ๊ยวง เศรษฐยะ ป้อน้อยวอนเน่อ ป้อน้อยวอน เศรษฐยะ ป้อทา แม่นาค สมรูป ป้ออินสน เจริญทรัพย์ และนางจันยา สุดาคำ นางไพศาล บุญเพิ่มพูนนะ อันนี้ก็ของครอบครัวของคุณแม่แสงจันทร์ น้องการนะ อยู่ปู๊น อยู่อันป่าคาปู๊นดอยสะเก็ดปู๊นนะ ศรัทธาเนาะ ก็เดี๋ยวก็เกียมน้ำหยาดไว้หน่อย แล้วตานหาเจ้ากรรมนายเวร เตวบุตรเตวดา แม่ธรณี เจ้าตี้เจ้าแดนตวยวะนะ อันนี้ของแม่แสงจันทร์แล้วไป แล้วก็อันนี้ โอ้ วันนั้นเปิ้นปอลืมไปละกำอะนะ คณะลูกหลานเหลนของคุณยายผิน ยิ้มเขียวเน่อ คุณยายผิน ยิ้มเขียว โดยมีแม่กรกำมล เขยกลาง บ้านดอยน้อยพัฒนา ตำบลหนองหาร อำเภอสันทราย จังหวัดเชียงใหม่ พร้อมกับคณะลูกๆ หลานๆ ปี้ๆ น้องๆ หมดอะนะ ทำบุญทักษิณานุปทาน อุทิศแด่ดวงวิญญาณของคุณแม่ยายผิน ยิ้มเขียวเน่อ ตี้ได้ล่วงลับดับขันธ์ไป ก็เกียมไว้เน่อ เกียมน้ำหยาดไว้ แถมคณะนึ่งก็มีคุณพ่อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย จากต้าจ๊างเวงหนองล่องเน่อ ตานทำบุญไปหาป้ออุ๊ยน้อยปาน แม่อุ๊ยเงิน จีนาอิ แล้วก็ครอบครัวของนายอเนก ชัยกาวิน ตานไปหาคุณพ่อสอนชัย ชัยกาวิน โตย เกียมน้ำหยาดเน่อแม่เพ็ญเน่อ แล้วก็แม่คำ คำทัน แม่คำ คำทัน สปล. สันปูเลยนะ บ้านโฮ่งนะ ทำบุญอุทิศไปหาเจ้ากรรมนายเวร ตานน้ำตานธรรม แล้วก็มีนายอุทิศ นางพิกุล กิตติกิจ อันนี้ก็ศรีลาภรณ์ ก็ทำบุญตานน้ำตานธรรม แถมครอบครัวนึ่ง แม่น้อมนะ สุมา แม่น้อม สุภาวงศ์ อันนี้บ้านต้าจ๊าง ทำบุญอุทิศกัลปนาผลไปหายังป้อศรีมูล คุณครูนิตยา สุภาวงศ์ ตี้ได้ล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้าเน่อ ทุกท่านก็เกียมน้ำหยาดไว้เนาะ ตอนปั๋นปอนเฮาก็หยาดน้ำทุกท่านเน่อ ศรัทธาอธิษฐานเน่อ ตั้งจิตอธิษฐาน ขอบุญกุศลไปฮอดไปเติงเติงตันนะ ก็เดี๋ยวจะมาปั๋นปอนโวหาร เอวังโหตุต๋ามกำเนาะ นะ เอาแล้วบ่ ตอนนี้ ตุ๊ลุงจะได้เตสน์น้ำเตสน์ธรรมก็ยาวเหมือนกั๋น เตสน์จบแล้วก็จะได้อารัมภบท เกี่ยวกับวันแม่ เกี่ยวกับคุณป้อคุณแม่แหมกำเนาะ ตั้งอกตั้งใจ๋เน่อ ณ บัดนี้ ศรัทธาญาติโยมตังหลาย ฟังไปก็หลับไปได้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พรหมาติ มาตาปิตะโรติ สาธโว ดูราสัปปุริสะตังหลาย มวลญิงจายหนุ่มเฒ่า พร้อมลูกเต้าเหลนหลาน อันได้มายกมือสานขาบไหว้ ถือดอกไม้อัญชลี แป๋งใจ๋ดีเตี้ยงงาม มันเตี้ยงบ่บิดเบี่ยงเปปัง เงี่ยงหูฟังจดจ่อ อย่าสนส่อนินตา อย่าปุจฉาเก่าอู้ อย่าอวดฮู้ควรทำ จุ่งจดจำหื้อถี่ เอาเป๋นตี้สอนใจ๋ เตสนาไขจี้บอก หื้อขอหื้อป้อออกแม่ออกศรัทธา พร้อมตังปุตตาธิดาลูกเต้า อันนาดังอาตมานี้ เฮาจักเตสนา หื้อปุตตาลูกเต้าว่าฮู้บุญคุณพระเจ้าคือปิตามารดา เฮาได้เกิดมา ได้เกิดเป๋นคนมา ก็เพราะว่ามีป้อแม่มีใจ๋เผื่อแผ่ลุ่มลา ปกปักฮักษาผ่อเฝ้า ตุ๊กค่ำเจ๊าคืนวัน ยามเมื่อลูกอยู่ในครรภ์ต๊องไส้ แม่ตักงาแม่ตุ๊กข์ไร้บ่ปอประมาณ อดอาหารกั๋นอยากแสนลำบากหลายประก๋าน ยามแม่ประมาณลูกน้อยใจ๋ห่วงห้อยปิยา กั๋วลูกมรณะในต๊อง ของเผ็ดของแสบของฮ้อน แม่บ่นาจักกิ๋น ยามเมื่อเตียวตี๋นขึ้นเหนือล่องใต้ แม่ก็หยุดไว้เป๋นวางเป๋นคราว กั๋วลูกบ่าวสาวนอนอยู่ในต๊อง เมื่อแม่ไปคองล้มเต้านอนหงาย กั๋วลูกสมสายวำวายขาดดิน 10 เดือน ครบมาสิ้นลูกก็ได้เกิดออกมา ปิตามารดาดีใจ๋ใสผ่องแผ้ว เหมือนได้เพชรแก้วก้าหมื่นก้าแสน ได้หอบอุ้มห่วงแหนคืนวันค่ำเจ๊า ทาทันนานมมาสองเต้าใส่ปากปุตตา กันนักว่ามากันกองออกมาจากเลือดแม่เจ้า ว่าทันนมสองเต้าเปรียบเหมือนสายทาราเลี้ยงปุตตาธิดามาเมื่อยามน้อย ฮอยตี๋นเต้าจอละ บ่ผ่อนหมายลา หลับดึกลูกเจ้าเฝ้าว่าลูกปุตตาอิดอ่อนกายา จะเยี่ยวจะขี้บ่บ่นจู้จี้ว่าหยังหื้อนาย กั๋วอันตรายจะเข็บแมงป่อง แม่ก็ต๋ามไฟส่องก้อยแยง กั๋วมดดำมดแดงเห็นยุงตอมไต แม่เอาใจ๋ใส่กู้คืนกู้วันนั้นแหละนา ดูราสัปปุริสะตังหลาย ตังหญิงจายหนุ่มแก่ ตังป้อแม่น้อยนาน ปู่อาจ๋ารย์และก็ลูกเต้า ใจ๋บานใจ๋บ่เศร้าเจยบาน ยกมือสานขาบไหว้ฟัง แล้วใส่จ๋ำมาจดจ๋ำ ปัญญานำกึ๊ดตี้หื้อป้อแม่ กึ๊ดหื้อมาแม่นตี้กองธรรมา ใจ๋น้อมนำกึ๊ดถูกหื้อผู้เป๋นลูกปุตตา พิจารณาตี้สันนา กึ๊ดฮอดดันหื้อดี บ่มีไผในโลกจักฮ่วมตุ๊กข์ฮ่วมโศกโลกเคืองกา เหมือนมารดาแม่เจ้าคุณป้อนั้นเล่า มอกปอประมาณโบราณอาจ๋ารย์นักปราชญ์กล่าวไว้ ว่าเอาสองเจ้าหน่อไท้แบกขึ้นบนบ่าบนแหล่ หื้อป้อแม่ได้ขี้ไถ่หนักเบา ใส่ตั๋วเฮาทุกวัน ใจ๋ใจ๋ก็ยังบ่กุมได้ก้าของบุญคุณ ป้อแม่ลงทุนอาบน้ำป้อนข้าวหื้อลูกเต้ากิ๋นนมทุกวันค่ำเจ๊า ตาหลับตอดเต้าเติบใหญ่ขึ้นมานั้นแหละนา จักขอกล่าวจี อันจักหอกเกล้าจิเตสนาหื้อจุ่มเอาอาณาประมาท พร้อมหน้ามากปวงหลวงหลาย ลูกญิงจายจุผู้หื้อหันฮู้บุญคุณ อย่าเนรคุณพระเจ้าหมั่นผ่อเฝ้ามาจาย อันมีอันได้ยื่นตอนก้าข้าวป้อนน้ำนม ยามเมื่อเปิ้นมีลมหายใจ๋ยังอยู่ เปิ้นเกยนอนเตียมกู้ต๋นมา เปิ้นเกยนอนกู้เตียมต๋น คนสมัยนี้ใจ๋บ่ใค่สน มีใจ๋มืดมัวมน แน่นหนาหึกหยาบบ่ฮู้น้อมกราบ ปิตามารดาบ่ฮู้แต่งดาแลงง่ายคาบข้าว ป้อแม่เจ้าบ่เคารพยำเกรงจ๋า นักเลงมึงหาด่ายอขึ้นเสียงดังจอจอ ยามเมื่อป้อแม่สั่งสอน แอ่วไปผ่อนหนังฟังเพลงละครแล้วก็มาหลับนอน ลุกขวายจวดลา ตะวันปอเกิ่งฟ้าก็ยังบ่ได้ยะกิ๋น เป๋นใจ๋เมาวินอ่วงแอ่วเล่นตังบักแก้วแล้วก็ไฮโล ตังถั่วโปและไพ่ ผลสุดท้ายเสียทรัพย์สิ่งของ บ่มีเงินทองก้าขายจ่ายซื้อ อดคาบอดมื้อบ่ ก็เกยมีป้อแม่มั่งมีกิ๋นขว้างโบ๊ะขว้างบะ กั๋นว่าป้อแม่ต๋ายละเป๋นบ่หอยน้อยจา เกยมีมาเดิมอ่อนก่อนกี้ จึงไขเกล่าวจี๊หื้อหมู่ศรัทธา บ่ได้นินทาจ๋าขวัญเล่านา คนในโลกหล้าโลกี มันมีตึงดีตึงฮ้ายสับสนป่นปี้ ลูกคนใดใจ๊อันนี้ตอบแตนบุญคุณ บุญกุศลอุดหนุนเจริญใจ๋ ตกน้ำก็บ่ไหล ตกไฟก็บ่ไหม้ ได้จื้อว่ามีกตัญญูกตเวทีนักปราชญ์ เมธี เรียกว่าลูกแก้ว มีจิตใจ๋ผ่องแผ้วดีงาม ฮู้ความมาผิดความถูก บ่ใจ้เป๋นลูกยักษ์ลูกมาร ลูกล้างลูกผลาญป้อแม่ เป๋นลูกแต๊คนดีเป๋นศักดิ์เป๋นศรี เจื้อจ้าดบ่าเป๋นอภิชาตบุตร บริสุทธิ์เลิศแล้ว เป๋นดั่งแก้วแก่นต๋า เป๋นยอดปรารถนาจุผู้ ฉลาดฮู้ว่าบุพการีเป๋นของดีหายาก บ่ใจ้มีมากเน่อนายมา บ่เหมือนหินทรายเน่อเจ้า ป้อแม่นั้นเล่ามีอยู่คนเดียว มีเงินหมื่นแสนเดินเตียวไปทั่วโลกหล้า ไปเซาะหาผ่อหน้าป้อแม่ยังเฮือน ก็บ่มีใผมาเหมือนหน้าป้อหน้าแม่เจ้า ขอมวลลูกเต้าป้อแม่ศรัทธาอย่าได้ประมาตา เพราะความประมาทจักเสียจาติคนเดียว หื้ออัญจุลีน้อมเกล้าป้อแม่เจ้าคืนวัน จักสุขสันต์ค่ำเจ๊าบุญ ผ่อเฝ้าฮักษาอายุตี้ข้าเตี้ยงมั่น อายุก็บ่สั้นปันต๋าย อยู่สุขสบายกุ้มเฒ่า เตี้ยงเต๊าแต๊นั้นแลนา ป้อแม่ศรัทธาอาวอาณาปาอันนั่งอยู่ถ้าดาฟัง สุขังพลัง ต่อนี้ไปนา สุขอยู่เมืองคน สุขเมืองบนจั๊นฟ้า สุขพร้อมนานาญิงจาย ได้เตศน์บรรยายสั่งสอนก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตกิริยาอันกล่าว ลูกบ่าวลูกสาวได้ฟังเรื่องพระพรหมของลูกก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 มันเป๋นบ่าล็อกก๊อกแก๊กหน่อยเน่อลุงเน่อ เป๋นบ่าล็อกก๊อกแก๊กหน่อย ตุ๊ลุงก็พยายามนะ มันก็ต๋ามภูมิปัญญาตุ๊ลุงนะ อันน้อยนิดนะ เตสน์น้ำเตสน์ธรรมไปจบแล้ว พระพรหมของลูกเน่อลุงเน่อ ลูกนี่ก็คือเป๋นผู้สืบทอดนะ สืบทอดชัยขกูล เพราะว่าแม่ ป้อแม่ ซึ่งเป๋นบุพการีชน บุคคลหาได้ยาก คันมีป้อมีแม่ เฮาก็ตึมได้เกิดมาเหาะ ศรัทธาญาติโยมยามเจ๊านี่ได้ยินตุ๊ลุงทองว่านะ โอ้ย เปิ้นมีหลาย 22 อย่างก่อน ยังว่าบ่จบเลยนะ บุกจะฟังอยู่ แต่หังตุ๊ลุงนี่มีหลายอย่างนะ เปิ้นว่าแม่นะ แม่นี่เปิ้นสั่งสอนลูกมา ลุกมาเมื่อเจ๊าก็ปิ๊นนาฬิกา ปลุกหื้อลูกตื่น แล้วก็มากิ๋นข้าวไปโฮงฮ่ำโฮงเฮน เดี๋ยวนี้บ่ได้ไปก็เฮนออนไลน์กั๋นก้า แล้วก็แม่นี่เป๋นแม่ครัว เนี่ย ตี้ทำอาหารสำหรับกับข้าวหื้อลูกกิ๋น นี่ แม่นี่เปิ้นเซาะหากิ๋น เวลาว่าลูกตังสี่ตังห้าผิดกั๋นเนาะ เปิ้นก็พิพากษา บ่ฮักคนนึ่ง บ่จังคนนึ่ง หื้อมันเสมอภาคนี่นะ เนาะ แล้วก็แม่เป๋นธนาคารหื้อเบิกเงินเนาะ โอ้ แม่เอ๋ย บ่าเดี่ยวนี้นะ ลูกข้าได้มือถือแต๊เน่อ ก็จกจ่ายซื้อ เนาะ จกจ่ายซื้อ แม่เอ๋ย เดี๋ยวนี้เปิ้นจะเก็บค่าเทอมเนี่ย ก็เบิกได้ โดยบ่ต้องเซ็นหยังสักอย่างอะ นะ เบิกได้ทุกสถานการณ์ ฝนตกก็เบิกได้ แดดออกก็เบิกได้ อย่างธนาคาร ธ.ก.ส. ก็ดี หยังก็ดีเนี่ย เปิ้นมีวันเวลา วันเสาร์วันอาทิตย์เปิ้นหยุดเนาะ อันนี้เบิกได้หมดอะ วันเสาร์วันอาทิตย์ก็เบิกได้ แม้แต่ว่าหลับอยู่แต๊ๆ ก็คุ้นมาเบิกได้อยู่นะ ธนาคารป้อแม่เนี่ย จ๋ำเป๋นแต่จกหื้ออะเนาะ เป๋นธนาคารหื้อลูกเบิกเงินนะ แล้วก็แม่นี่เป๋นหมอคอยดูแลตอนลูกป่วย เจ็บป่วยเมื่อยไข้ไปมีไผก็มีกับป้อกับแม่น่ะเนาะ มาผ่อมาคอย มาผ่อ แม้ว่าลูกอยู่ในต๊อง มันเกิดออกมามันจะเป๋นจะหื้อ ฮู้ว่าป้อแม่ก็ฮักไว้ก่อนนะ เปิ้นว่านะ เกิดออกมามันจะเป๋นจิโกจิกี ฮิปโปฮิปปี้ตี้ไหน ฮู้ว่าฮักไว้ก่อนนะเนาะ เปิ้นว่าลูกมึงนะมันดีนะไอ้คำเอ้ย มันว่าปุ้นน่ะ ปุ้นไปโตะโรยตี๋อะปุ้นน่ะ ยกพกตี๋กับพวกไอ้น่ะ ลูกเฮานี่ดีก่ะ มันบ่โตยเขานะก่ะ ยังป้องเอาลูกอยู่นะเนาะ อันนั้น แม่นี่ก็เป๋นครูคอยสอนหนังสือหื้อลูกตวยเนาะ อันนี้หังตุ๊ลุงทองก็มีนะเจ้านะ แล้วก็แม่ก็คอยขับรถเวลาเดินตางเนาะ เวลาเฮาเดินตางไปหั้นไปนี่น่ะ แม่เป๋นเปิ้นคอยปลอบเมื่อเฮาร้องไห้เนี่ย เวลาไห้มานะ ป้อแม่น่ะเนี่ยมาปลอบอกปลอบใจอะเนาะ แล้วก็แม่ ป้อแม่นี่เป๋นทุกสิ่งทุกอย่างในชีวิตของเฮาเน่อ หลวงเน่อ ไปลืมคุณป้อคุณแม่นะ อันนี้เปิ้นเป๋นคำกลอนกั๋นเนี่ยนะ พระองค์แรกผู้แสนดีให้ชีวิต เป็นครูคนแรกผู้ประสิทธิ์การศึกษา เป็นหมอคนแรกผู้ถือช้อนคอยป้อนยา รวมคุณค่านี้ได้แก่แม่เราเอง แน่ แม่นะ ศรัทธาญาติโยมตังหลาย แม่นี่เป๋นกู้สิ่งกู้อย่าง เป๋นคนฮับใจ๊ลูกนะ ซักผ้าซักโคก้า เปิ้นว่ามีตึงเป๋นพรหมสี่หน้ากั๋นดูเนาะ มีพรหมวิหารสี่หน้า มีเมตตา กรุณา มุทิตา อุเบกขาเนาะ เนี่ย เปิ้นว่าไปตักข้าว 100 ครั้ง ก็ยังบ่เต่านะ บุญบ่เต่าอัน ยังอัน บุญยังบ่เต่า ตักอาหาร ตักข้าวใส่ปากป้อปากแม่เพียงครั้งเดียวดู กึ๊ดว่ากาหลวงเนาะ ไปเต๊อะ ไปตักบาตรเอา 100 วัด 1,000 วัดเนี่ย มันนึ่มเต่า เต้าตักข้าวใส่ปากป้อปากแม่ ก็อันนั้นก็พระอรหันตาของลูกอะเนาะ พระเจ้าคินเฮาลูกน่ะนะ แม่อ้าปาก อ้ำ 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 อ้ำหน่อย อ้ำหน่อย แม่ อ้ำ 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 เนี่ยเนาะ ลูกก็มีสามอย่างนะลุงนะ มีสามอย่าง นึ่ง อภิชาตบุตร อันนี้เป๋นลูกตี้ดี ประเสริฐกว่าป้อกว่าแม่นะ สอง อนุชาตบุตร เป๋นลูกตี้ดีเสมอป้อเสมอแม่ แต่อันตี้สามนี่มันเน็ดเน่อ อวชาตบุตรนี่ บ่ดีเลย เป๋นลูกล้างลูกผลาญ ด่าป้อตี๋แม่ นี่ อันนี้นะ ศรัทธาญาติโยมตังหลาย เปิ้นว่า ลูกเต้าเหล่าหลานเหลนเฮา หื้ออยู่ถ้อยฟังกำป้อแม่ เปิ้นว่าอยู่ก็อยู่ เปิ้นว่าไปก็ไป เปิ้นว่าลูกใผดีๆ เจื้อฟังกำสั่งกำสอนป้อแม่ บ่เหลือกำไว้นะ อยู่ถ้อยฟังกำ เปิ้นว่าเหลือถูกเลขถูกหวยกั๋นนะเนาะ ตี้อยู่ถ้อยฟังกำเนาะ แล้วก็ลูกมีห้าประเภทแถมแล้วลุงเอ๋ย มีห้าประเภท นึ่ง ลูก สอง หลาก สาม แหลก สี่ หลอก ห้า เลิก ดู ลูกแหลก หลาก เลิก เอาลูกคนแรกก่อนเนาะ ข้อตี้นึ่งนะ ลูกมีห้าประเภท ลูกข้อตี้นึ่ง ลูกนะ อันนี้ดีเนาะ เป๋นลูกตี้ดี เจื้อฟัง ตั้งอยู่ในโอวาทกำสั่งสอนของป้อแม่ อันนี้เป๋นลูกแก้วเนาะ สอง อันนี้บ่ใจ้ลูกละ หลาก เป๋นคนเอกเขลกเกเร อันธพาล แล้วเวลาเปิ้นจับเปิ้นยับมาก็ลากป้อลากแม่ขึ้นโรงขึ้นศาล อันนี้ลูกหลากเนาะ ลากป้อลากแม่ขึ้นโรงขึ้นศาล สาม แหลกลอ อันนั้นจะแหลกหมัดกั๋นนะ บ่ใจ้นะ แหลกก็คือหมายความว่า ลูกตี้ชอบเอาของตี้มันบ่ดีอะ เอามาแหลกของป้อของแม่ เอามาเป๋นอันดีของป้อของแม่ไป โอ้โห ผ้าอ่างอี่ป้อมีไหนเอ๊ะ ตี้เอาจักตอกนะ ตี้เอาซอยจี้นี่ มันคุมมันบางนะ ไอ้น่ะ ไปมีมคามเอามาแหลกเอาไปแล้ว บ่อายเก๊าแหลกไปแล้ว ไอ้น่ะ นี่ลูกแหลก แหลกเอาของดีของอี่ป้ออี่แม่ไปอะ อันดีๆ มาเยี่ยม เอามาแซดไว้เนี่ย แล้วอันดีเฮาเอาไปเหีย นะ อันนี้แหลกเนาะ สี่ หลอก นี่ หลอกนี่ก็หมายความว่า ลูกตี้มาปอกลอกเอาทรัพย์สินสมบัติของป้อของแม่ไปหมด นี่ อันนี้ลูกปอกลอกนะ คบบ่ได้ อันนี้นะ โอ้ อันเนี้ย ขอคอยหน่อยนะ อันใดก็เอาไปหมด อันนี้ก็บ่ใค่ถามเหมือนกั๋นเนาะ เอาสุดท้าย เลิก ห้านี่เลยลูกเลิกเนาะ เวลาว่าผิดโหกั๋นก้าไอ้น่ะ เปิ้นว่าไปผิดป้อผิดแม่นี่บ่ดีเนาะ ศรัทธาเนาะ เหมือนหนูเกตหื้อกองโหลอะ กันแมวมา มันตึงสุกเข้ากองโหลน่ะเนาะ เลิกนี่หมายความว่าลูกประกาศเลิก เลิกจากก๋านเป๋นแม่เป๋นป้อเป๋นลูกกั๋น นี่ ต่อไปบ่เผาผีกั๋นแล้ว อันนี้บ่ดีกำแล้ว ศรัทธา หนีไฟไปเป่าหิ่งห้อยเนาะ พระเจ้าคินเฮานี่กั๋นมีเปิ้นเฮาไปได้เกิดเนาะ ได้เกิดดอก อันนี้ก็เดี๋ยว ตุ๊ลุงจะเอาคำเขาฮ่ำเกยว่านะ ศรัทธา ว่าตุ๊ลุงลองผ่อนะ ลองผ่อมันเป๋นว่าลืมไปเหมือนกั๋นเนาะ อันนี้จะลืมจะลองว่าผ่อนะ ลุงเนาะ ลองฟังไปนะลุงเนาะ เกยฟังแล้วนี่เนาะ แม่ครูโบซอนเปิ้นแต่งมาเนี่ย เปิ้นซอกั๋นนะ ลองฟังผ่อเนาะ ลูกเต้าตังหลาย หื้อได้ฟังไว้ อาตมาม่อนไท้จักเล่าไขจ๋า พระคุณมารดาแม่มาเล่าอู้ ลูกเกิดออกมา อี่แม่มีใจ๋จื้นสู้ เป๋นดีอินดูเจ้นล้ำ อดกั้นอาหารคาวหวานหลายครั้ง กิ๋นแต่ปี่ต้มพริกดำ กำปิแลหาบ่ได้กิ๋นหยัง กั๋วสาบเติงดังผิดเดือนเป๋นบ้า กั๋วบ่มีใผเลี้ยงดูลูกข้า ปุตตาธิดาลูกน้อย คนอื่นหมื่นแสนหลายปันหลายร้อย บ่เต้าแม่เจ้าสักคน ลูกเหยลองนึกกึ๊ดดูเหตุผล ได้เกิดเป๋นคนย้อนแม่ของเจ้า ลูกเกิดออกมายังบ่ได้กิ๋นข้าว ได้แต่มัวเมาร่ำร้อง ลูกเจ็บในหา เจ็บขาเจ็บต๊อง แม่เฝ้าอยู่หั้นเจยจม น้ำอ้อย น้ำมิ้น นมข้น นมผง บ่เต้าน้ำนมมารดาสองเต้า เนี่ย ลูกได้ดูดกิ๋นจนอิ่มตังข้าว แม่ยอมซบเซาแต่ตัก แม่สู้พ่ายผอม ถนอมความฮัก อวบฟักอยู่หั้นจำเจ เลี้ยงดูลูกน้อยบ่ได้หันเห อุ้มจ่อมในเปหลับเต๊อะลูกหล้า ลูกม้อยหลับไป อี่แม่ล่นไปซักผ้า อิดหิวโรยราฟั่งฟ้าว ฝนตกสุยๆ ผ้าอ้อมหมอกยาว ดังไฟตากแห้งห่มขวัญ ลูกตื่นแถมแล้ว กั๋วลูกจักกวน อุ้มสีลำดวน อาบน้ำป้อนข้าว ดู เลี้ยงลูกเนี่ยมันจะให้มันดีนะเนาะ นอนแข็งว่าแหมก่อนน่ะ นอนดุ่งหมดอ่ะ ลางพ่องเกิดมาดา ปอจะเฒ่า บ่ฮู้บุญคุณอ่อนน้อม ถามเตะถามตี๋ เป๋นไม้เป๋นค้อน พ่องยังถามเข็นฆ่าฟันแตง กึ๊ดฮอดแม่ฮักเหมือนแก้วเหมือนแสง มดง่ามมดแดง อี่แม่บ่หื้อได้ใก้ ลูกเจ็ดแปดคน แม่ทนเลี้ยงได้จนเจริญวัยใหญ่แล้ว ส่งไปศึกษาบ่หื้อกาดแก้ว ลาดไปหลงดื่มเหล้าเมาเบียร์ เฮียนมานักล้ำเอาขว้างในเหีย มีผัวมีเมียซ้ำบ่มาใก้ เมื่อแม่เจ็บเป๋นหนาวเย็นเมื่อยไข้ เจ้าตึงบ่มาใจ๋แถมซ้ำ ทีสมบัติหลักฐานไฮ่นาป่าตาง ลูกยังหวังได้คนเดียว น้ำต๋าแม่ตกอกแม่เป๋นเปียว ทีแม่คนเดียวลูกเลี้ยงบ่ได้ อี่แม่ก็กึ๊ดไปกึ๊ดมาเป๋นดีใค่ไห้ มันเป๋นกรรมอันใดเจ้นล้ำ ที่ลูกตุ๊กข์จ๋นแม่ทนจ้วยกำ แม่มีแต่หื้ออภัย ความฮักอย่างนี้จักไปหาไหน จักมีใผคนใดมาเหมือนแม่เจ้า ลูกหลานฟังเนอจ๋ำเนอลูกเต้า แม่ของเฮาก็คือแม่พระ ความกตัญญูขอจะไปละ อันนั้นมันเป๋นร่มแก้วโพธิ์ไทร แม่เจ้าต๋ายไปแล้ว เจ้าจักไปเปิ้งใผ สุดประเทศไทยเปิ้งใผบ่ได้ นี่ ปิต๋ามารดาควรสาควรไหว้ นึกกึ๊ดบุญคุณต้านไว้ สมบัติทรัพย์สินเหลือกิ๋นเหลือใจ๊ เป๋นของแม่เจ้าตึงมวล พระคุณแม่นั้นยิ่งใหญ่กำส่วน ลูกเหยบ่ควรลืมคุณแม่เจ้า ลืมคุณแม่เจ้า สา จบ แม่ ไปไห้อยู่เฮือดักเอ๊ะ ขนาดตุ๊ลุงว่าเนี่ย ตุ๊ลุงยังกัดอกอะเนาะ แม่เฮาก็มี ป้อเฮาก็มี ลูก เป๋นลูกกำพร้านะ ตุ๊ลุงเนี่ย นะ เป๋นลูกกำพร้าตึงเฒ่า เนี่ยจะไปลืมเนอะ บางคนนี่เกินไปนี่ ศรัทธาญาติโยมตังหลาย ด่าป้อตี๋แม่ อวชาตบุตรอะเนาะ ฮ้องป้อฮ้องแม่ว่าเสือเฒ่า เนาะ บางคนนี่ด่าป้อด่าแม่มอกนอกนี่นะ บางคนก็ลืมป้อลืมแม่ เนี่ย มันใค่มาไก่มากาย มีแถมบทนึ่งเนอะ เฮ้ย หยังก็ลืมไปละ เอ๊ะ ลืมไปแล้ว บทเนี่ย จะเน็ตนะ เขาห้ามนะกะ นะ เวลาป้อแม่มีแล้วก็เปิ้นว่าไปตานขันข้าวหื้อเปิ้น นี่นะ เปิ้นว่านะ เอ๊ะ กำนี้มันน่าจะลืมนะ ลืมเลย เอ๊ะ นี่ คนเฮาแต๊ เนี่ย บุญคุณป้อแม่นะโยมเด้อ จะไปลืม พระพุทธเจ้าเปิ้นได้ตรัสไว้ว่า ทิศเบื้องหน้านั้นก็คือบิดามารดาป้อแม่เฮาเนี่ยนะ บุตรพึงบำรุงด้วยสถานห้า คือมีหนึ่ง เปิ้นเลี้ยงเฮามาก็เลี้ยงเปิ้นตอบ สอง ทำกิจธุระของเปิ้น สาม ดำรงวงศ์สกุลของเปิ้น สี่ ประพฤติตนเป๋นคนดิบคนดี เป๋นคนควรรับทรัพย์มรดกเนอะ ห้า ถ้าว่าป้อแม่เฮาล่วงลับดับขันธ์ไปก็ตานกู้ข้าวเปิ้นลอเนาะ เปิ้นมักหยังก็ใส่เข้าไป อันนี้เปิ้นมักยำแปบ ก็เอาแป๋งของเปิ้นไป จ่อผักปัง ตำเขือน่ะ เอ้า เปิ้นมักคนเฒ่าเก่าเปิ้นกิ๋นของเนี่ย ของปื้นเมือง นะ แต่เลี้ยงใหญ่มาแล้วเต้าฮุ้งเต้ากา มาตอดตุ่มลาขว้างไว้เสียจ้อย บ่กึ๊ดฮอดตั๋วเมื่อยามหนุ่มน้อย แม่ผ่อกอยดูเจ้ายากตุ๊กข์ เมื่อกลางคืนเย็นแม่กึ๊ดนั่งลุกอุ้มหอบเจ้านงไว กันว่าเจ้าลูกน้อยสะดุ้งตกใจ๋ แม่จักฮ่ำไห้ขวัญมาเน่อเจ้า แม่จักจ๋ำไอกั๋วนายลูกเต้าสะดุ้งตื่น เมื่อเวลาตื่นพักผ้าขี้เยี่ยวนาย อี่แม่ก็เอาไปซักตึงตากแห้งตึงวัน เลี้ยงใหญ่มาแล้ว ม้าม้อยจอมขวัญ มีใจ๋มอยดำปากห้าวสวกก้า ยามเมื่อปามาน อี่แม่ก็ก้องหันหน้า หวังปึ้งบุญคุณยิ่งนัก เลี้ยงใหญ่มาแล้วก๋ายเป๋นเผตยักษ์ บ่กึ๊ดฮอดอั้นบุญคุณ แม่ได้หอบเลี้ยงก๊ำจูอุดหนุน แม่หวังเป๋นกุลเมื่อยามแก่เฒ่า ปู้นโด ยามเฒ่าสะแลแก่ชราปู้นเน่อลุงเน่อ นะ ลูกใผเป๋นแก้วเป๋นกุลพ่องเดี๋ยวเนี้ย มันมีลูกเกาะ ลูกก๋วย ลูกหยังเนี่ยน่ะ ลูกก๋วยนี่ฆ่าแม่ได้นะ ปอลอ ก็เวลาเก๊าก๋วยมา มันออกปี๋มาน่ะ มันออกหน่วยมาน่ะ มันฆ่าแม่มันแล้ว อย่างเก๊าลานก็เหมือนกั๋นเนาะ เนาะ เก๊าลานก็เหมือนกั๋น เวลามันออกหน่วยมาต๋าย เนาะ ฉะนั้นก็วันนี้เป๋นวันแม่เนาะ ศรัทธาตุ๊ลุงก็อะลำพระบทเรื่องแม่ไปเนาะ พูกก็ไปแถมเรื่องนึ่งอะกะ ฉะนั้นวันนี้ก็เป๋นวัน 12 สิงหามหาราชินีเนาะ ใผตี้มีป้อมีแม่เตียวดุ่มๆ นี่ก็ไปไหว้ไปสาเปิ้นเน่อ ไปขอสุมาเปิ้นได้ว่าปากกล้ำกำเลือก้าอี้น่ะ มีหยังดีๆ ติดไม้ติดมือไป เวลาเฮาลุงตั่งไปแล้ว อู้ จะซื้อเสื้ออันนี้หื้อแม่นี่ ใส่ชุดขาวอี้น่ะ ก็เอาไปหื้อเปิ้น อันนี้จี่หูอี้น่ะเนาะ คำ เอาไปหื้อเปิ้นอี้เนาะ หรือว่าซื้อเตียวนี่หื้อป้อกั๋นเนาะ เนี่ย ญาติโยมตังหลายไปลืมเน่อ คุณป้อคุณแม่ คุณป้อ 21 คุณแม่มี 12 ฮักษาเปิ้นดีๆ เวลาว่าเปิ้นลุ่มหายต๋ายจากไปแล้วก็ตานขันข้าวหื้อเปิ้นเน่อ จะไปละจะไปลืมกั๋นนะ ตุ๊ลุงก็มีบทเพลงนะ แถมบทนึ่ง ก็เดี๋ยวตุ๊ลุงจะพักช่วงนี้ก่อนนะ นี่ต๋ามมัน หลวงพ่อมานิตว่า เอาเพลงแม่ใส่ก่ะตุ๊ลุง มันเปิงหน่อยนะ ตุ๊ลุงเอาเพลงแม่ใส่เนี่ย ของอาจารย์ปอครูเพลงไวพจน์ เพชรสุพรรณเนาะ ฟังไปเน่อลุงเน่อ ฟัง เอาแล้วศรัทธาญาติโยมตังหลาย ฟังน้ำฟังธรรมพร้อมกับเกร็ดเล็กเกร็ดน้อยเกี่ยวกับวันแม่เนาะ อารัมภบทไปเป๋นตี้เรียบร้อย เตธรรม พระคุณของแม่ หรือว่าพระพรหมของลูกเนาะ แล้วก็มาเล่าข่าวกุณแม่แถมเอกอะนะ ฉะนั้นศรัทธาญาติโยม วันนี้ก็เป๋นวันแม่แห่งชาตินะ วันแม่มีทุกปี แต่ว่าวันแม่ก็มีสำหรับลูกตึงวันนะ ทุกวันเนาะ ฉะนั้นอย่าไปลืมเด้อ กุณปอ 21 กุณแม่ 12 นะ เปิ้น ถ้าว่าเปิ้นลุ่มหายต๋ายจากก็ตานขันเข้าไป เอาศรัทธาเจ้าภาพเกมน้ำหยาดเด้อ ตุ๊ลุงจะปันป้อนธรรมก่อนนะ ตึงหลงอ๋อเนาะ ใผละนึกตึง กึ๊ดถึงหน้าปอหน้าแม่เด้อ เอาอย่าตานธรรม ตานธรรมเรียบร้อย ตุ๊ลุงจะปันป้อนเด้อ เอาโวหารนิดหน่อยเนาะ ถ้าถึงยะถาก็หยาดน้ำเนอะ ยะถาให้ผี สัพพีให้คนนะ เอวังโหตุ ดีและอัจจะ ในวันนี้ก็หากว่าเป๋นวันดี สลีสุปมังคละกถาอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้ก็หากว่าหมายมีเจ้ามูลศรัทธาตังหลาย ก็ได้ปากั๋นสลงขงขวายตกแต่งแปงพร้อมน้อมนำมายังมัถุบุปผาราชาดวงดอกคอตอกดอกไม้พร้อมกับธรรมเตสนากิลานะปัจจัย ไตยวัตถุตานตังหลายมากมวลฝูงนี้มาเป๋นตาน ว่าสันนี้แต๊ดีหลี เปื้อจักอุทิศแผ่กุศลนะบุญอันนี้ แผ่ผายใยบุญไปหาจิตดวงวิญญาณของปอของแม่ ผู้ล่วงลับดับขันธ์ไปสู่ปรโลกปานา ร้อนหากว่าเขาเจ้าตังหลายได้วางจิตใจ๋อาลุมอาลัยไป บ่จางได้ไปตกต้องหว่างอยู่ในระหว่างประตู๋จตุระอบาย ได้ไปกลับกลายไปเกิดเป๋นผีและเปรต ทุกขเวทนา ฮ้อนก็บ่ได้อาบ อยากก็บ่ได้กิ๋น อย่างใดเหก็ดี ก็ขอกุศลบุญญาราศีอันนี้ จุ่งไปฮอดไปเถิงไปเติงไปตาน แม่นว่าจิตดวงวิญญาณเขาเจ้าตังหลายอยู่ไก๋สุดวิสัย ไปบ่ฮอดบ่เถิงเติงตานอย่างใดก็ดี ก็ขอฝากตังเตปะไทยมเหสขา เตวบุตรเตวดาอันฮักษายังบริวงศ์ของเขตวัดวาอาราม ตลอดเถิงเตวบุตรเตวดาฮักษายังเกหสถาน บ้านจองหอเฮือน บ้านเมืองเมืองฝาย จุ่งได้นำเอาข้าวสารบุญกุศลของกิ๋นของตานอันนี้ ไปฮอดไปเถิงเติงตานยังจิตดวงวิญญาณเขาเจ้าตังหลาย ไปฮอดเมื่อเจ๊าขอปิ๊นข้าวงาย กันว่าไปฮอดเมื่อขวายขอกลับกลายปิ๊นข้าวตอน แม่นว่าไปจุดจอดลอดเถิงเติงยามตอนก็ขอกลับกลายปิ๊นแก้วปิ๊นแสง ไปฮอดยามแลงขอกลับกลายปิ๊นแผ่นเสื้อแผ่นผ้า ไปฮอดเมื่อลาขอหื้อเป๋นข้าวติ๊บน้ำติ๊บภาชนะ 10 ประก๋าน หื้อตนตั๋วเขาเจ้าตังหลาย ได้กิ๋นได้บริโภคเป๋นข้าวติ๊บน้ำติ๊บ ปู๊นเสียจากตี้ยาก พรากเสียจากตี้ผาน แม่นว่ากตาธิก๋านบุญสมภารเขาเจ้าตังหลายเหล่านั้นมีแก่นกล้า ได้ไหว้หน้าเกิดเป๋นเตวบุตรเตวดาอยู่ผาสาทแก้ววิมานคำ ตี้ใดดังอั้นเหก็ดี ก็ขอกุศลบุญญาราศีอันนี้จุ่งได้ไปเติมไปแถม หื้อได้ภิญโญยิ่งโยชน์สลีสัมปติติ๊บยิ่งกว่าเก่าได้ 100 เต้าปันปูนปูนนะเมื่อไปลุน ก็ขอบุญกุศลอันนี้จุ่งได้ปิ๊นผลสะท้อนย้อนมาสังพิทักษ์ปกปักฮักษายังเจ้ามูลศรัทธาตังหลาย ลูกเต้าเหล่าหลานเหลนตังหลาย ได้อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน มีโจคมีชัย อนาคตรุ่งโรจน์แจ่มใส อยู่ก็ขอหื้อมีชัย แม่นว่าไปตางใดก็ขอหื้อมีโจคมีลาภ ผ่าแป้ข้าศึกศัตรูหมู่มารตังหลาย เจริญไปด้วยอายุวรรณะสุขะพละนั้นจุ่งจักมีเตี้ยงแต๊ดีหลี หยาดน้ำเน่อ ยะถา วาริวหาปูรา ปาริปูเรนติสาคะรัง เอวะเมวะอิโตทินังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโท ปัณณะระโส ยะถา มะณิโชติระโส ยะถา อะยัญจะโข ทักขิณา ทินนา สังคัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะโส อุปกัปปติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะปูจา จะ กตา อุฬารา พลัญจะ ภิกขูณามะนุปปะทินนัง ตุมเหหิ ปุญญัง ปสุตัง อะนัพภะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอา จบไปแล้วศรัทธา อี่ป้ออี่แม่ได้กิ๋นแล้วเน่อ ติ๋วออก ติ๋วออกแล้วลุงเอ้ย เนาะ เป๋นข้าวติ๊บน้ำติ๊บไป ขอบคุณตังเจ้าภาพเน่อ ตี้กล่าวนามไปแล้วเนาะ วันพูกตุ๊ลุงก็มาอยู่ วันพูกนี่เป๋นวันเสาร์เนาะ ศุกร์เอาเหล้า เสาร์เอาหน่วย พูกนี้ยกวัดมาบ้านเน่อ ยกวัดมาบ้าน เฮาจะมีกิจกรรมอีกอะเนาะ ศรัทธาเนาะ แล้วก็จะสอธรรมเมืองมาเตสน์หื้อศรัทธาได้ฟังแถมเองนะ วันนี้ก็ขอบคุณตังเจ้าภาพโตย เอิ้นไปตังปี้น้องศรัทธาฟังกั๋นอยู่นะ เอิ้นไปตังป้อครูเก่าตุ๊ลุงตวยเน่อ ป้อครูศรีนวล แก้วสุข น้ำดิบน้อย อันนี้ก็เกยสั่งเกยสอนตุ๊ลุง ป้อครูเก่าแถมคนโค้ชฟุตบอลเมื่อก่อนนะ อาจารย์เลื่อน ตะเซี่ยว ป่าหกฟ้านะ เอิ้นไปตังป้อเสี่ยวชัยเขาตวย เหล็กกันทา ดวงนิมิต น้ำดิบน้อย ป้อเสี่ยวทรัพย์ ประจวบ แก้วสุข ป้อเล้งถาเขาก็ดีนะ ป้อเล้งสายเขากับปี้หนานหนอมเขานี่ โอ้ ตังน้ำดิบน้อยก็ฟังกั๋นนักกั๋นหลาย แม่ดี สุวรรณล้อมเนี่ย แม่ต่อมเขา แม่ยงเขา ป่าซางน้อยปู๊นตวยนะ ตั๋วแทนปี้น้องตังล้องเครือกวาว แม่เย็น ปินตาอุ่น ตังบ้านขว้างก็แม่ไพรเขาอีกอะเนาะ เอิ้นไปตังคุณแม่อำภาพันธ์ เจ๊ไพร ชัยเมืองยอง อันนี้ก็เป๋นแม่บุญธรรมของครูบาเต้นะ ครูบาเต้นี่ก็มีบุญคุณกับตุ๊ลุงเน่อ ตุ๊หลาน ครูบาหลาน บ้านเรือนทรายทอง ฟังน้ำฟังธรรมกั๋นไปแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะได้เอานิทานมาว่ากั๋นเน่อ ศรัทธาเน่อ เกียมไว้แล้ว ทำก๋านบ้านนะ ทำก๋านบ้านไว้ตะวาละ ลงไว้ไปก่ายกั๋นเน่อ นะ เดี๋ยวปะกั๋นตี้วัด เอิ้นไปตังแม่ครูเน่อ แม่ครูฟองจันทร์ เขียวหน่อเมือง เปิ้นอยู่ดอยน้อยเนี่ย เปิ้นมานอนวัดนอนวา วันนั้นก็เอานิทานเปิ้นมาเล่าแล้วนะ เยะอะหยัง เยะแต๊แต๊ เยะเยาะเยะยองแย่ง มันบ่ปอกิ๋น เล่าไปละนะ โอ้ เป๋นวิทยาทานเน่อ แม่ครูเน่อ แม่หน่อเขาฟังอยู่ ปี้น้องตังดอยน้อย ตีนดอย ก็ฟังนิทานเนาะ นิทานก้อม เรียกว่าดาบท พี่กะ ดอกไม้สวรรค์ ดอกไม้สวรรค์ ดอกไม้ติ๊บนะลุงเน่อ ดอกไม้ติ๊บมันเป๋นจาใด เรียกว่ากักการุกชาดกเนี่ย บาลีเปิ้นนะ แปลว่าดอกไม้สวรรค์ ณ เวฬุวนาราม พระพุทธเจ้าของเฮานี่เปิ้นตรัสชาดกเรื่องนี้ เปื้อสอนหื้อหันโต้ษของก๋านโกหก ดังตี้พระเทวทัตได้กล่าวมุสานะ หื้อกับพระสงฆ์เปิ้นชุมนุมกั๋นเนี่ย แตกแยกกั๋นเป๋นสองฝ่าย ความว่าในอดีตนั้นพระตถาคตของเฮาเสวยพระชาติเป๋นเตวบุตรเน่อ เปิ้นมาเป๋นเตวบุตรครั้งนึ่งนี่ ลงมาจากเมืองสวรรค์ มาผ่องานอะ เปิ้นจัดงานมีมหรสพมากมายเน่อ จัดขึ้นมีมหรสพ เปื้อสมโภชเมืองปาราณสี เมื่อก่อนนะ แต่มีแผวอี่เก มีแผวย้อนยุครำวงจ๋า เมื่อก่อนนะมีจ๋า แต่ว่าเตวบุตรนะ เปิ้นก็เสด็จลงมาเนาะ เปิ้นใจ๊ดอกไม้ติ๊บนะ ดอกไม้ฝักติ๊บ บอกนะ เปิ้นว่าดอกไม้ฝักติ๊บนะ ตี้มีกลิ่นหอม หอมประดับไว้ตี้ศีรษะของเปิ้นนะ กลิ่นดอกไม้ติ๊บนั้นก็จึงหอมตลบอบอวลไปทั่วบริเวณงาน เฮ้ เขาก็สงสัย เฮ้ หอมดอกหยังลำเลยนะ คนในงานนะ หอมเลย เปิ้นจี่ปลาบึกกั๋นนี่ เมื่อก่อนนะลุง ก๋านเฮาไปแอ่วสมัยอันเปี้ยน้อยนะ คนเฒ่าก็กำแขนหลานไว้นี่ ไปผ่ออี่เกเปิ้นตี๋ก๊อง ปุ้ม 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 แล้วตี๋กะละสับไปนะ ต๊องเน็ง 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 มันหอมกลิ่นปลาบึกอะ มันยังมาปึ้งกั๋นเลยแหละ เฮาไปแอ่วก่อนนะ แอ่วงานฉลองเนี่ย ตึงไหนอ่ะ ทำหื้อหอมตลบอบอวลทั่วบริเวณงานน่ะหลวง ทำหื้อจาวบ้านจาวจองตังหลายตี้มาแอ่วงานนี่ ได้กลิ่นหอมดอกไม้ติ๊บก็สงสัยว่า เอ๊ะ กลิ่นหอมนี่มาจากไหนฮะ เนี่ย เตวบุตรก็เลยเหาะนะ เหาะขึ้นไปบนหน้าพระลานว่ะ ข้าได้แต๊ๆ คาถาเหาะนี่นะ มันเปิงน้ำมัน เดี๋ยวน้ำมันแปง เหาะไปกำเดียวได้ เตวบุตรก็เหาะขึ้นมาตี้หน้าพระลานเน่อ แล้วก็ตอบจาวบ้านจาวเมืองว่า กลิ่นหอมนี่ก็คือกลิ่นดอกไม้ติ๊บ ดอกไม้ฝักติ๊บตี้อยู่เมืองสวรรค์ปู้นเน่อนะ ดอกไม้นี่แต่ว่าใผตี้มันมีศีล มีศีลมีธรรมนะ เต้าอั้นน่ะเน่อ ตี้จะได้ประดับด้วยฝักดอกไม้ติ๊บนี่ได้นะ แต่คนตี้มันทุศีล มีศีลนี่ก็บ่ได้ วันนึ่งก็มีปุโรหิตตี้เปิ้นทุศีลน่ะ มีศีลมีธรรมนะ ปุโรหิตตานี่นะ ปุโรหิตตาจ๋ารย์นี่เป๋นคนทุศีลน่ะ โอ้ ใค่ได้แต๊เน่อ ใค่ได้ดอกฝักติ๊บนี่มากนะ จึงโกหกเตวบุตรไปว่า ตนเนี่ย ข้าพเจ้านี่เป๋นคนตี้มีศีลนะ เข้าวัดเข้าวาเป๋นประจ๋ำ ฮักษาศีลกิ๋นตาน เนี่ย สุงข้าวหื้อตุ๊เจ้ากั๋น ใส่บาตรยาปกนี่นะ เตวบุตรก็จึงมอบดอกไม้ติ๊บนะ เตวบุตรจึงหื้อดอกไม้ติ๊บต๋ามกำขอ แล้วก็เตวบุตรก็เหาะกลับไปสู่วิมานของตนนะ จากนั้นปุโรหิตประดับดอกไม้ติ๊บไว้ตี้บนศีรษะกั๋นเนาะ ดอกไม้ติ๊บ ฝักดอกไม้ติ๊บนี่นะ ประดับไว้ตี้บนหัวอะ แต่เพราะว่าเป๋นผู้ตี้บ่มีศีลนะ ดอกไม้ติ๊บนั้นก็จึงบ่หอม แล้วก็จึงรัดแหดศีรษะของปุโรหิตาจ๋ารย์ จ๋นได้ฮับความทรมานว่ะ บ่มีใผได้ปลดปล่อยดอกไม้ติ๊บนั้นได้ว่ะ จะหื้อน่ะ พระราชาแห่งเมืองปาราณสีก็เลยมีความสงสารปุโรหิตาจ๋ารย์ จึง เอ้า จัดงานแถมกำ จัดงานแถมรอบนึ่ง มีมหรสพเหมือนอย่างกำแรกน่ะ เปื้อจะได้เจิญเตวบุตรหื้อลงมาแล้วก็มาจ้วยเหลือ เตวบุตรก็จึงมาแต๊เนาะ แล้วก็กล่าวว่า ปุโรหิตาจ๋ารย์ เพราะเจ้านี่เป๋นคนตี้มุสานะ เจ้าจึงถึงได้ฮับโต้ษฉันนี้เน่อ กล่าวจบแล้วก็ปลดปล่อยฝักดอกไม้ติ๊บนั้น แล้วก็กลับไปสู่วิมานของตนอย่างเดิม เนี่ย ในกาลต่อมาปุโรหิตาจ๋ารย์ผู้โกหกนั้นก็คือเตวทัตเน่อ คือพระเตวทัตในกาลบัดนี้แหละ ส่วนเตวบุตรนั้นก็คือองค์พระตถาคตนะ ข้อคิดเรื่องนี้เปิ้นบอกว่า การโกหกผู้อื่นย่อมได้รับผลกรรม บ่วันใดก็วันหนึ่ง จบ ศรัทธาญาติโยม อันนี้ก็เป๋นอัน นิทานเน่อ นิทานมาในชาดกนะ เล่าสู่จู้กั๋นฟัง ศรัทธาญาติโยมตังหลาย พูกตุ๊ลุงก็เซาะมาแถมเนาะ เซาะธรรมมาเตสน์ เซาะนิทานมาเล่าสู่จู้กั๋นฟัง หื้อศรัทธาญาติโยมได้ฟังกั๋น ตอนนี้ไปตุ๊ลุงก็ขออนุญาตนะ ประกาศข่าว โอ้ ตกไป โอ้ ประกาศข่าวสารงานบุญสักเล็กน้อยนะโยมเน่อ พ่องก็ว่าอันตุลานั่นน่ะ วันเกิดน่ะตุ๊ลุง มันไก๋อยู่ กันยายังบ่มาเตื้ออี้น่ะ งานบุญกฐินครูบาอาจ๋ารย์ส่งมา ก็อันนี้มันมีกู้เดือนนะ วันตี้ 23 พฤษภา เปิ้นก็จะมีก๋านทำบุญทักษิณานุปทาน วัดศาลา ตำบลน้ำแพร่เน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน พร้อมด้วยคณะศรัทธา เปิ้นก็จะทำบุญทักษิณานุปทานอุทิศถวายกับครูบาอินตา กตปุญโญ หลวงปู่พระครูพิพิธปุญญาภิรักษ์เน่อ เมื่อค่ำยามคืน 23 เปิ้นก็ไปฟังเตสน์ฟังธรรมกั๋น ฟังสวดพระอภิธรรมเนาะ แล้วก็เจิญร่วมทำบุญพิธีเททองหล่อรูปเหมือนพระครูวรวุฒิคุณ หรือว่าหลวงปู่ครูบาอินทร์ อินโทเน่อ แล้วก็หลวงปู่ครูบาบุญปั๋น ปัญโญ ขนาดเต้าองค์จริง เนื้อทองผสมนะ ตี้วัด คันธวาสทุ่งปุย ในวันที่ 27 สิงหา ปลายเดือนนี่เนอะ ศรัทธา ก็ไปร่วมกินร่วมตานร่วมทำบุญกันนะ ในเมตตาบารมีธรรมอาจารย์ท่านพระครูสุคนบุญญากรนะ เจ้าคณะตำบลสันติสุข เจ้าอาวาสวัดคันธวาสทุ่งปุยเนอะ ไปกินไปตานกัน วันนี้วันที่ 12 สิงหา ก็ตังคณะสงฆ์นะ เจิญร่วมทำบุญตอดผ้าป่าสามัคคี เนื่องในวันเฉลิมพระชนมพรรษา 12 สิงหา ของสมเด็จพระนางเจ้าสิริกิติ์นะ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง ประจำปี 2565 เปิ้นตอดกู้ปีเนอะ เปิดสมทบทุนนิธิสงฆ์อำเภอดอยหล่อนะ ทอดถวาย ณ วัดพระธาตุโขงขาว วัดหลวงพ่อเจ้าคณะอำเภอเนอะ หมู่ 8 ตำบลสองแคว อำเภอดอยหล่อ ในวันที่ 12 คือวันนี้เนาะ เวลา 14 นาฬิกาเนอะ บ่าย 2 โมงนะ 12 สิงหา วันที่ 17 เต็มกำเนอะ ศรัทธา ที่วัดพระพุทธบาทตากผ้า ก็จะเป็นวันกตัญญูนะ วันคล้ายวันมรณภาพของหลวงปู่ท่านครูบาเจ้าพรหมา พรหมจักโก วัดพระพุทธบาทตากผ้า ตำบลมะกอก อำเภอป่าซางนะ ก็จะมีการปฏิบัติธรรมเปิดเป็นอาจาริยปูจา 12 ถึง 18 เนอะ เจิญบอกเจิญชวนศรัทธาไปร่วมปฏิบัติธรรมกัน หลวงปู่ครูบาเจ้าพรหมมานี่เปิ้น ถ้าว่าเปิ้นมรณภาพนี่นะ จะมีอายุถึง 125 ปีนะ เปิ้นจากไปได้ 38 ปีเนอะ ศรัทธาเนอะ ชาตการนะ เอางานต่อไป ศรัทธาญาติโยมทั้งหลายนะ วันนี้แล้วเนอะ ศรัทธา 12 สิงหา ก็ที่วัดกู่ขี้เหล็กเนอะ ตำบลตาตุ่ม อำเภอป่าซาง แต่เขตฝั่งหลายปิ้งตังดอยหล่อพี่นะ บ้านโท้ง เปิ้นจะมีการถวายตานศาลาเนอะ ศาลาปฏิบัติธรรม โอ้ ว่านี่เฮาผ่อเปิ้น เปิ้นส่งเฟซมาผ่องาม เปิ้นแปลงถนนหนตาง แปลงโบ แปลงหยัง แปลงผ้างามเนอะ ศาลาสีขาว โดยตระกูลกิ่วแก้ว คุณแม่จันทร์ฟอง คุณเชิดพงษ์กิ่วแก้วนะ พร้อมโดยคณะญาติธรรมญาติโยมทั้งหลายก็จะไปกันนักนะ ครูบาอาจารย์ก็จะไปร่วมอนุโมทนา แต่ว่าตุปีจำลองก็โทรมาตุลุงแล้วงานอุโบสถก่อนเนอะนะ เอาซาเล้งมาฮับตุลุงกำ ลุงมีรถอะ ไปไหนก็ลำบาก ความจริงรถวัดนี่ก็มีสองคันกันนะ ตุลุงก็เกรงใจเปิ้นเนาะ เปิ้นจะไปส่งนักเรียนก็มีอะ ก็ตุปีจำลองก็สอดซาเล้งรถเครื่องก็ได้ เดี๋ยวมันจะไกลเนาะ ขาโคไปอะ ก็เดียวถึงอะ วันนี้เนอะ ก็เลยบอกเชิญชวนพี่น้องศรัทธาละแวกใกล้เคียง อันพี่น้องสองแควก็ดี บ้านกลางก็ดี บ้านโท้งตาตุ่มนะ ตาตุ่มบ้านเลินก็มาร่วมอนุโมทนา ไผจะเอาเปิดโฮงตานตอนแลงก็ได้เด้อ ที่วัดกู่ขี้เหล็กนะ วันนี้นะ แล้วก็วันที่ 17 เต็มกำนะ ศรัทธาบอกเชิญชวนนะ 17 สิงหาก็ที่ปู๊นวัด สถาบันศพเตินนะ ธรรมาภิวัฒน์ ก็รวมตัวกันแล้ว รถมีจะหลายคันแล้วเนอะ ฟังอาจารย์พระครู เปิ้นก็ว่ารถมีหลายหลายคันแล้ว จากนั้นก็ไปเนอะ รวมกลุ่มกัน หาหมุนล้อมง โห แน่ มันว่าอี้อะ วัตถุรถเนี่ย หาหมุนล้อมง มันมีที่ไหนหวังหลง กูเปิ้นรู้อู่ก็ดู มันเป็นมุกไหนเนี่ย 5 โมงล้อหมุนเนอะ ศรัทธาเนอะ 5 โมงล้อหมุน ก็ไปจุไปจ๋ำกันหั่นน่ะ ที่ตลาดตุงเกวนนะ เปิ้นก็จะไปถวายฉันเจ้ากัน แล้วก็เฮาก็ไปกินข้าวน้ำจ๋ำข้าวงาย ห่อข้าวตอน ห่อข้าวแลง ห่ออันข้าวงายไปเนอะ ห่อข้าวไปก็เอาแล้วไปซื้อไส้อั่วปู๊นน่ะนะ มันมีของกินน่ะ ตุลุงก็จะเอาน้ำพริกตาแดงของตุปีทูลไปสักสองกับเนาะ เอาไปฮอมเปิ้น อันนี้มันเป็นน้ำพริกกันตายเนาะ น้ำพริกตาแดงตุปีทูลลำอะ เอาพี่น้องเหล่าแมวเนอะ แม่บ้านเหล่าแมวนั่น น้ำพริกตาแดงก็ลำนะ แต่ว่าก็ได้จากปู๊นเหมือนกันนะ ตังเมืองฝาง แต่ชัยปราการ แล้วก็ศรัทธาญาติโยมก็ เฮาก็จะไป ไผจะไปปลูกต้นไม้ก็ดี แต่กับปอนานน่ะเด้อ เดี๋ยวก่อนเนอะ แต่ว่านี่ก็ตังปอนานนะ ปอนานปานอินมาศเนอะ เปิ้นเป็นมัคคนายก ปุณณา แม่ทา ปอนานปานอินมาศนี่เปิ้นก็เป็นเจ้าภาพต้นมะยมชิดนี่นะ มะยมชิดเนี่ย เก้าเฟิงนะหลวงเนอะ นะ 200 บาทต้นหนึ่ง แหน่ แย่งละหลวง แต่งล้อมได้นะ มะยมชิดก็ผางหลงนะกะ หน่วยหม้อไข่ไก่ไข่เป็ดนี่ แล้วก็แม่จันฟองอินมาศ แถมหนึ่งต้นก็ 200 บาทเนาะ อันนี้เปิ้นแจ้งมาตังตุ๊ลุง แต่ว่าตุ๊ลุงก็บอกเลขกันธนาคารไปแล้วนะ ท่านอาจารย์มหาสมชาติเปิ้นส่งมาหื้อแล้วนะ บอกเลขธนาคารเนาะ ก็ในเมตตาบารมีธรรมของอาจารย์ท่านพระครูวีรกิจสถาพรนะ พระครูวีรกิจสถาพร อันนี้ปิ้นลูกตุ๊นะ ลูกตุ๊ของป้อหนานปัน อินมาศ ป้อหนานปันนี่ได้ไหว้ลูกอะ ก็ได้ไหว้ครับ เปิ้นเป๋นตุ๊เจ้า เป๋นพระครูน่ะ ป้อหนานปันนี่เปิ้นเป๋นอาจารย์วัดด้วยนะ ศรัทธาญาติโยมตังหลาย ก็ฉะนั้นก็เจิญเนอะ เฮารวมตั๋วกั๋น เฮาก็ไปกิ๋นไปตาน ไปกิ๋นไปตานตวยกั๋นเนาะ ตี้สถาบันธรรมาภิวัฒน์ของอาจารย์สาธิต ธีรปัญโญ ก็ครูบาอาจารย์ก็จะไปกั๋นหลายนะ 10 ตุ๊นปายกั๋นเน้อ ศรัทธาเนาะ เดี๋ยวตุ๊ลุงเปิดโทรศัพท์ก่อนเน้อ เดี๋ยวจะได้ตักตังไลน์ อี่แม่ใดอี่ป้อใดตี้ว่า ตุ๊ลุงก่อน โทรบ่ติด อี่นะ โทรบ่แตน ใค่ตักตังไลน์ก็เขียนมานะ สาธุ สาธุ ให้มันถึงชื่นเลย แล้วก็วันนี้ก็ครูบาอาจารย์ก็จะไปลงโบสถ์เนาะ ในตำบลดอยหล่อ เขต 1 เขต 2 มี 50 ตุ๊นปายนะ ศรัทธา สองเขตนี่นะตุ๊เจ้า วันนี้จะไปลงโบสถ์ตี้วัดม่อนฤๅษี ในบารมีของอาจารย์ท่านพระครูสุเมธธรรมเสวีนะ แล้วก็จบจากนั้นแล้วเนาะ ตุ๊ลุงก็จะไปตี้วัดกู่ขี้เหล็กกั๋นต่อไปนะ ไปจ้วยก๋านจ้วยงานครูบาอาจารย์กั๋นต่อไป ไปกั๋นหลายๆ เน้อ ศรัทธาเน้อ อย่างวัดบ้านใหม่วันนั้นนะ โอ้ย คนเนี่ย ปุถุมาเนี่ย ซ้อนตี๋นบ่ได้ คนหลาย โฮงตานก็หนักตี้วันนั้นนะ ตี้วัดบ้านใหม่กระหม่อมทอง ขอกราบขอบคุณในเมตตาธรรมอาจารย์ท่านพระครูพิสุทธิ์ธรรมสุนทรนะ พระครูพิสุทธิ์เนี่ยเปิ้นก็นิมนต์ตุ๊ลุงไปเป๋นสงฆ์พิธีตวย อ้าว โธ่ อันนี้ก่ำลังเข้าดู อันข้อความตุ๊ลุงปิดมาอย่าง ไปโทรมาเด้อ ตุ๊ลุงจะตักตังไลน์ก่อนนะ ท่านเจ้าอธิการวิชา สุจินโน เจ้าคณะตำบลโมงน้อย วัดป่าตาด วันนั้นก็ปะกั๋นบ่ได้อู้กั๋นดีนะ ปะกั๋นในงานวัดบ้านใหม่ เปิ้นเป๋นเจ้าคณะตำบลเน้อ วัดป่าตาด เอิ้นไปตางงานป้อครูตวย ป้อครูสุทัศน์ กันทวังเนาะ แล้วก็มีแม่แดงอำพรจากแตนดอกไม้จอมตองฟังอยู่เจ้า นิกรชัยน้อย นี่ ก็ฝนตกครับวันนี้ โอ้ หื้อกำลังใจ๋ตุ๊ลุงเน้อ ขอบคุณเน้อ แล้วก็โยมพี่ยุพิน หอมมาลา ปี้น้อย จากแม่หยวกเน้อ หน้าศาลากลาง เจริญปอนเน้อ มีแม่บัวลม มาปินตา หนองสมณะเน้อ ก็ฟังอยู่นะ สาธุ สาธุ ฟังอยู่เจ้า เนื่องจากว่าวันนี้เป๋นวัน ก็มาถึงแล้ววันแม่เนาะ วันแม่ คุณแม่เดือนเพ็ญ ทิมหว่าง อันนี้อยู่หนองหานน้ำบ่อหลวง ฟังอยู่เจ้านะ แม่จันสมก็ฟังอยู่ แล้วก็บรรจง กันทวงศ์ ปี้อ้ายไต้โหนะ ตัวแทนปี้น้องน้ำดิบเหนือ แล้วก็แม่สุทัศน์ ดีมูลนะ แสนพรหม ทุ่งปี แม่ครูยา กศน. ฟังอยู่ แม่ชีกันตนี สายยะ จากเวียงป่าเป้า แม่หลวงสายฝน จันทร์กุณะ ปี้น้องหลายปิ้ง หนองผาขาวเนาะ ฟังอยู่ท่ามกลางสายฝน แม่ครูทองคำ ทิวงศ์คำ จากเสาหินศรีบัวบานนะ แม่จะหมดหน้าตี้ก็ต่อเมื่อแม่หมดลมหายใจ ถูกต้องแล้วแม่ครูเนอะ แม่จะหมดหน้าตี้ก็เมื่อหมดลมหายใจ แต่ว่าเฮาหมดหน้าตี้นะ เฮาก็ทำบุญตานขอข้าวหื้อเปิ้นเนาะ อ้าว ป้อหลวงมงคล มูลชีพเนอะ ป้อหลวงรวย เจริญปอนเนอะ ป้อ ไหว้สาตุ๊ลุงครับ ฟังอยู่เนอะครับ เพลงเก่าม่วนดี เพลงแม่ก็ม่วนดี คุณแม่สิรินทิพย์ บุญเลิศ จาก กทม. เนอะ กราบไหว้สาตุ๊ลุง ฟังอยู่เจ้านะ แม่หลวงสุมา ลังกาพินนะ จากป่าห่านะ เจริญปอนป้อหลวงทวีตวยเนอะ แม่ชื่นใจ แม่ชื่นใจ ไพรวัน ตี้ปางน้ำทุ ปู้นเนอะ ฟังตุ๊ลุงอยู่เจ้า 104 ชัดเจนดีนะ ขอบคุณเนอะ อันนี้ปี้น้องบ้านไกล แม่จิรพันธ์ โมป้อ ฝนตกตลอดคืนเลยเจ้า ม่วนหลับดี นี่ปู้นแม่ขจารปู้นนะ หนองบัวแม่ขจาร เวียงป่าเป้านะ บ้านสวนดอยหล่อ โดยเพลงม่วนม่วนม่วน ปี้นัน แล้วก็มีแม่พันธวรรณะเนอะ แม่พันนี่เปิ้นก็อยู่ป่าไม้แดงดอยสะเก็ด คุณแม่กันดา ศรีเนตรนะ จากหางดง ฟังเพลงเพราะดีค่ะ ขอบคุณ เดี๋ยวก่อนเนอะ แล้วก็มี วัดเหล่ามณฑาราม นี่ เหล่าเป่าเน่อ เหล่าเป่านี่เปิ้นก็จะมีงานปู๊น 18 ปู๊นนะ 18 ธันวา ชมรมสกาย 74 ตวยเน่อ แล้วก็มีเจ๊ระพีพันธ์ จากแม่อายฝางตวยนะเนาะ ขอบคุณกู้เสียง นี่เหมือนกั๋น อันนี้ใผ อ๋อ ป้อหลวงศรีวังเน่อ ป้อหลวงศรีวัง บังคมเนตร ป้อหลวงเปิ้นอยู่ปู๊นนะ ต้องฝายดอยแดน ทุ่งปู่แดงเนาะ ป้อหลวงเปิ้นก็เป๋นประธานในก๋านสร้างหลายอย่าง สร้างวัดสร้างวา แม่สุข ปินตาเสน ฟังอยู่ก่อ แม่สุขนี่เปิ้นอยู่ปู๊น ก็ฟังอยู่อี้นะเนาะ ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย ใผจะฮับกระเบื้องปูห้องน้ำห้องส้วมเน่อ 18 ห้องก่อนนะ ตี้วัดสันเมิงเน่อ วัดอาจ๋ารย์เณรลักษณ์นะ แล้วก็วัดทุ่งเศรษฐีสันตอตวย เปิ้นก็จะปูกระเบื้องตวยนะ เปิ้นจะปูกระเบื้องปื้นศาลาปฏิบัติธรรมตวย แล้วใผจะซื้อตี้ดินถวายวัดมณฑารามนะ วัดเหล่ามณฑาก็ตารางเมตรละ 300 เหมือนกั๋น กระเบื้องก็ตารางเมตรละ 300 เหมือนกั๋นเน่อ ศรัทธาญาติโยมตังหลายนะ ไปกิ๋นไปตานกั๋น ร่วมกิ๋นร่วมตาน ร่วมทำบุญทำกุศล ต๋ามอัตภาพเน่อ มีนักเปิ้นฮอมนัก มีหน้อยก็ต๋ามบาตรต๋ามแฮงเฮานะ วันนี้ก็ศรัทธาญาติโยมจะได้เปิดโอกาสนักหื้อหน่อยเนาะ เพราะว่าวันนี้ก็ใผจะอำนวยอวยโจค ปันศีลปันปอน เป๋นก๋ำลังใจ๋หื้อคุณแม่ตังหลายเนาะ คุณแม่ตังหลายเปิ้นก็ได้ฮับก๋ำลังใจ๋ ใผจะปันปอนหื้อคุณแม่ตังหลายเนาะ ก็ปันปอนได้นะ ผ่านคลื่นนี่เนาะ วันพูกนี้ตุ๊ลุงก็จะมีก๋านยกวัดมาบ้าน แล้วก็จะมีก๋านมีกิจกรรมวันเสาร์ ตะเซาะธรรมมาเตศน์แถมเนาะ ศรัทธา มาแล้วสายแรก อ้าว เปิดสายเลยเนาะ เจริญปอน กราบไหว้สาครับหลวงลุง โอ้ พระอาจารย์เณรลักษณ์มาแล้ว ครับผม ครับ วันนี้ นิมนต์ เป็นวันแม่แห่งชาติ วันนี้ใผมีแม่ก็ไหว้แม่ ขอคุณแม่คุ้มครอง ใผจะล้างเท้าแม่ก็ได้ จะกราบเท้าแม่ก็ได้ ถ้าใผตี้แม่บ่มีแล้ว ก็ตานขันข้าวขันน้ำเหมือนหลวงลุงว่า หรือว่านึกถึงกูนเปิ้นยังมีอยู่ เอากูนเปิ้นไหว้ เอากูนเปิ้น ถ้าว่าตี้บ่มีแม่ก็กูนเปิ้นยังมีอยู่หรอก กูนเปิ้น 12 ยังเหนือกระหม่อมจอมขวัญของลูกมีอยู่เสมอ ครับ วันนี้ถือว่าเฮาได้ทำบุญสองจั๊น ได้ทำบุญตึง ทำบุญวันนี้เป๋นวันเดือนเป็ง แล้วก็ทำบุญวันแม่ตวย ขอทุกท่านมีความสุขความเจริญ อายุมั่นยืนยาว หลวงลุงเดินทางไปทางใดก็สวัสดิภาพปลอดภัยนะครับผม ครับ ครับผม กราบไหว้สาครับ โอ้ ขอบคุณเน่อ สาธุ สาธุ เณรลักษณ์เน่อ อันนี้เปิ้นอยู่สันเหมิง เขามาเป๋นเบอร์แรกอะ ขอบคุณเน่อ เจริญปอน นมัสการครับตุ๊ลุง ปี้หนานจันทร์อะ น้องกบกับน้องเบลครับผม น้องกบเนาะ วันนี้จะร้องเพลงพระนมนมให้ฟังหน่อยครับผม มีเวลาเต๋อก็แหะ เอาเต๋อเน่อ มาฮ้องเต๋อ มาฮ้องเต๋อ เจ้าตุ๊ลุงเปิดละ ตุ๊ลุงเปิดละ เป๋นหยังโอกาสหน้าเน่อ เพราะว่าเปิ้นจะปันปอนแม่เขาเนาะ ครับผม แม่ริมฝนตก ตกเหมือนกั๋น ว่าตี้นี่ก็ตกเหมือนกั๋นเน่อ น้องกบเน่อ ครับผม สาธุ 089 955 6506 เอา อวยปอนกั๋นเต็มตี้เน่อ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ถ้ำตับเตาเน่อเจ้า แม่บัวผันเนาะ เจ้า ถ้ำตับเตา ไชยปราการ ฝนตกหนักขนาดเลย แต่ว่าได้บ่ได้บ่ฮู้เนี่ย ก็ตุ้มพญาเหมือนกั๋นนะแม่ ของวัดก็มืดนะ ไชยปราการ โอ้ ระวังผ่อเน่อ ระวังผะเลิดนะ ผ่อดีๆ ไปทำกับข้าวหื้อแม่อยู่ ดีแล้ว ดีแล้ว วันดี วันดี วันดีตึงวันน่ะ ไปปันปอน ตุ๊เจ้าตึงว่า เอวังโหตุ วันแม่ตวยเนาะ แม่นน่ะ แม่นน่ะ ยินดีแม่บัวผันหลายๆ เน่อ อนุโมทนาบุญด้วยเน่อ เจ้า ไปตานโก๊กข้าว เจ้า สาธุ ใผจะไปตานคุกเข่าหื้อแม่เนอะ ตี้เปิ้นล้มหายตายจากก็เจิญกั๋นได้ วันนี้วันแม่นะ ปุโธ่ อานิสงส์เต็มร้อย เจริญปอน เข้ามาใหม่ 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 เจริญปอน สาธุลุง แม่อุ้ยอิน ฟังอยู่เนอะ เดี๋ยวก็แม่อุ้ยไปวัดไปสวดทำวัดไป ตัวหน่อยเข้าอยู่เจ้า แม่สาบสำเมิง เจ้า เป็นกำลังใจตุ๊ลุงตลอดนะเจ้า อ๋อ ขอบคุณแม่เด้อเจ้า ฝนก็ตกนะเนาะ ตกซิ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 อ่ะ ฝนตกก็มันจะหลายกว่านะ ฝนตกซิ จ้ะ ฝนตกซิ่ง เด็กกางจ่องไว้วัดนี่กะ กะกางจ่องไป แต่กางจ่องในขี่รถเครื่องแต่ไม่เย็นนะ โอ้โห มันอย่างเปิ้นโดดลมนะ อยู่ไกลวัดบ่ได้ขี่รถนี่ แต่ลงเตียวไปหันกำเดียวนะ เจ้า สาธุ อุ้ยอิน เจ้า ตุ๊ลุง เป็นกำลังใจตุ๊ลุงเด้อ 0899556506 อ่ะ โทรกันมาปันปอน หื้อแม่ก็ได้ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร สิเตี้ย บ้านโฮ่งละปูนเด้อ โอ้ วันนี้ก็มีบุญแถมวันน่ะ ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรมจากตุ๊ลุงเด้อ ฝนก็ตกคืนโฮ่งเด้อตุ๊ลุง กราบไหว้สา เพราะวันนี้วันแม่ก็อวยพรให้แม่ๆ ทุกคนมีสุขภาพสมบูรณ์แข็งแรงเด้อเจ้า อย่าได้เจ็บ สาธุ อย่าได้จนอย่างสักอย่างสักอันเด้อเจ้าเด้อ ยินดี ไหว้สาเด้อ สาธุ สาธุเจ้า เจริญปอน แม่สุแก้ว เอ้า ปันปอนไปละ เจริญปอน กราบไหว้สาเจ้า แม่ฟองคำ ติ๊บแก้ว บ้านบ่อทองเจ้า แม่ฟองคำ เจ้า ขออวยพรให้แม่ทุกคนมีความสุขเนอะเจ้า เจ้า เจ้า วันนี้ก็จะไปทำบุญให้แม่นะเจ้า โอ้ ดีแล้ว อนุโมทนาบุญโตยแม่ สาธุ เจ้า สาธุ แม่ทุกคนสุขภาพแข็งแรงเนาะ แต่ก็สวรรค์ก็จะบุญแล้วนะเจ้า เจ้า สาธุ โอ้ เข้ามา เข้ามาใหม่ เจริญปอน เจ้า กราบไหว้สาเจ้า วันนี้ขออนุญาตนะเจ้า ขอ 2 นาที กุศลนาทีเดียวนะเจ้าเนาะ วันนี้เป็นวันสำคัญวันแม่นะเจ้า ขอย่อวันตาราชินีไทย แม่พระที่ไหวในแดนสยาม ทรงคุณเพิดแผ้ว เหตุแก้วทั้งสาม สร้างไทยงดงาม สมน้ำแม่เจ้า 12 สิงหา เวนมาคบเขา มีขวัญได้เฮาลำลึก ลากราบย่อคุณองค์บุญโดยนึก คุณแม่เจ้าเจ้าไทย พระชนมายุ สุดรอบปกไพร 90 กว่าปลาย ได้ครบรอบถ้วน พระประสงค์ได้ หื้อได้ด้วยด่วน พร้อมประมวลดัง กอดกูราชามหาบพิตรสถิตเหนือเกล้าประชา สุขภาพพระสมปรารถนา เปติโลกาอย่ามาจวบใจ ขอสิ่งศักดิ์สิทธิ์มีฤทธิ์เหนือไต่ คุ้มครองคุ้มภัยช่วยจำ เทียบอุทกังดุจดังใสน้ำ บ่ฮู้เบิดแห่งคืนทราย บุญญาล้ำล้น กุศลเหลือหลาย เสริมวรกาย โสภณผ่องแผ้ว พระบารมีสีใสดังแก้ว รัตนธาตุแววสว่าง เป็นขวัญพารา ผู้พระเจ้าจ้าง ราศีอ่างมีเมือง อุปถัมภ์ยกย่อผ้าเหลือง ศีลธรรมรุ่งเรือง ศาสนาเจ้า สร้างสาเต้นไต หลั่งไหลต้องเศร้า โพธิสมภารสง่า ลาดหลักหงแหน แม่ลูกเจ้าฟ้า สร้างนบน้อมหน้ายอคุณ กษัตริย์แม่นแคว่นแดนนำหนุน ได้ลงไว้บุญ ประเทศสยามงดงาม เปี่ยมจากพระบุญราชาทรงอยู่ คุณพระบรรดาผู้ข้าสาธุ 12 ครอบครัวมานาน จานำนมนำผูกพันศึกษา กำเนิดวิญญาณที่น้อย มหากุศลมงคลปล่อย แม่คือคงพลอยสูงยศ บุพเพบุพพากายางามงดปรากฏจงสร้างธรรมา ด้วยจิตใจนั้นยึดมั่นยึดตาม เปี่ยมกรุณาพระบาทีหลวงเจ้าไหว้สาเจ้า สาธุ ธรรมะบรอดต๊อกแต๊กนะเจ้า แปลว่า เข้าใจแปลว่า กระท่อนกระแท่นนะเจ้า 0899556506 เจริญปอน สวัสดีเจ้าตุ๊ลุง แม่สมพัด เจ้า ฝนตกเนาะ ตกหนักอะลุง ตกกุฏิอะ แม่ย้อยสันทราย เจ้า อยู่เจ้าแล้วเจ้า เจ้า ยินดีเนอะ แม่สมผัส ได้เตรียมไปวัด ไปวัดให้หมอ กลางจ่องเฮ เจ้า สาธุ สาธุ อ้าว เจริญปอน แม่เจ้าตุลุง แม่ทิมป่าแดด เจ้า ฟังแต่เจ้าแล้วนะเจ้า ยินดีเนอะ แม่ทิมเนอะ ป่าแดด ฝนตกก่อ ตกสิๆ เหมือนกันนะ ถ้าโทรกันหมดอะ เปิ้นว่าถึงวันที่ 13 เหมือนกันนะ โอ้โห นี่ก็เหมือนกันนะ คืนหกนะ เจ้า เจ้า ชัดเจนดีเนอะ ชัดเจนดีนะ เอิ้นไปตังพ่อหนานสุนทร บุญยสิงห์ ตัวเนอะ น้องดู โพไปตังตะไล ตะไล องค์ชัยพุ้นเด้อ เจริญปอน ไหว้สาเจ้าตุลุง แม่สาวรักษ์เจ้า โอ้ อันนี้มาแล้ว ชัยปราการมาแล้ว เจ้า เป็นกำลังใจให้แม่กู้คนนะเจ้า น่ากะ น่ากะ สู้ๆ เจ้า แล้วก็ขอให้ลูกทุกคนฮักแม่นักๆ นะเจ้า เจ้า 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 สาธุ สาธุ เจ้า ไหว้สาตุลุงเจ้า อันนี้เปิ้นมาปันโจกอวยใจนะ คือแม่ๆ ตังหลาย ลูกก็เป็นที่ฮักของป้อของแม่ เจริญปอน ไหว้สาครับ โอ้ ป้อฐานะนะ ป้อเศรษฐ์นะ โอ้ ป้อเศรษฐ์ ป้อเศรษฐ์อยู่แก้ว ป้อเศรษฐ์อยู่ กำลังเตรียมตัวว่าจะไปวัดเนี่ยกับเดี๋ยวเนี่ย นั่นกะ วันนี้มันฝนอ่อยหน่อยกับกลางจ่องไงเนอะ ฝนอ่อยนะ พูดก่อนว่าประเดี๋ยวนี้ แม่นึกแม่นวลจะไปวัดเหล่ามณฑา แล้วป้อจะไปวัดสิริ แล้วจะเอารถไปส่งแม่นวลก่อนนะ อ่ะกะ แปลงใจหากันเนาะ ครับ ตั้งแต่พอดีไปนะ แปลงใจหากัน ตั้งแต่พอดีไปเนาะ แล้ววันนี้เรามาตอนบ่ายนี่จะเป็นท่าบ่เป็นท่า โอ้ เนอะ จะไปวัดเนี่ย นั่นกะ วัดโพงเนี่ย บัดโถ นั่นกะมันควายมา ถ้าได้เป่งอยู่ก็แฮะ โอ้โห พาทนาวเนอะ ครับ แล้ววันที่ 17 นี่ก็จะไปลำปางนะ ไปปะกันกะ ซบเติน ซบเตินไปกะ ครับ ไปปะกัน จะไปร่วมใจหมู่อันเหล่ามณฑาเนี่ย รถสี่ห้าคันเหมือนกันก็ฮะ โอ้ หลายแต่ เอี้ยนะ ครับ เอาเป็นกำลังใจกัน เอาผู้หลงทรงกันเนี่ยกะ คนเดียวกันเนี่ย ดีละ ดีละ ยินดีป้อเศรษฐ์เนอะ ครับ โอ้ ไปสาครับ สิริมังคลาจารย์ฮะ ตำบลเดียวกันเนี่ยนะ เจริญปอน กราบไหว้สาเจ้าคุณลุง โอ้ แม่สีทอนก้า เจ้า หลายยกเนี่ย หนองบัวเนาะ หนองบัว ชัยปราการ เจ้า ฝนตกขึ้นห้อง เหมือนกัน เหมือนกันเนอะ ตอนนี้ก็ว่าน่ะ ฝนตกสิ ตกว่า ยังไม่ยั้งเท่านั้นนะเดี๋ยวเนี้ย ตก ตก อันนี้ก็ตกสีน้ำเม็ดมาดีๆ เฮ้ยนี่นะ ชัดเจนดีนะเจ้า ขอบคุณแม่สีทอนเด้อ เจ้า สา เจ้า สาธุ ไหว้สาเจ้า พี่น้องทางดอยสะเก็ดสันทราย อ้าว โทรกันเข้ามา เจริญปอน ไหว้สาตุลุงครับ ป้อหนานประเสริฐเนาะ ครับ มาให้แท้ชัดเจนดีครับ อ้อ พุ่งฝนตกอะครับ ฝนตกอยู่เสียเขานี่ นาน้อยนาแดง ครับ ฟังชัดเจนดีครับ ฟังแล้วมันดี มีสาระประโยชน์ดีเนาะ อันเปิ้นว่า แสงเทียนสว่างตา แสงธรรมสว่างใจ ถึงเข้าอกเข้าใจดีครับ ทำกันไปหม่อนไป วันนี้จะเป็นวันพระ เอาไปทำบุญเนาะ ศีลใหญ่ศีลหลวงครับเนาะ แม่นน่ะ วันนี้วันศีลใหญ่ศีลหลวง ครับ ขอให้ตุลุงได้อยู่เย็นเป็นสุข อายุมั่นยืนยาวนะครับ โอ้ ขอบคุณป้อหนาน ให้เป็นร่มโพธิ์ร่มไทรแก่พวกเรา โอ้ ต่อไปครับเนอะ สาธุ ขอบคุณป้อหนานเนอะ ครับ ไหว้สาครับ ป้อหนานประเสริฐนะ นาน้อยนาแดง จังหวัดน่านหมดเลยเนี่ย เจริญปอน ไหว้สาเจ้าท่านนาน แม่จันสีอ่ะ แม่ฟังท่านอยู่นี่ ชัดเจนดีเจ้า ฝนตกขนาดท่านเอ๋ย เหมือนกันนะแม่ แต่ตอนนี้มันตกปอหลาย มันตกเวที มันตกปอนักนะ แต่มันตกยาวนะ แจ่งหัวลินเนาะ เจ้า โอ้ แม่จันสี ยินดีแม่หลายๆ เด้อ กำลังใจท่านเนอะเจ้า สาธุ สาธุ 0899556506 แม่อายบ่ยังมาเด้อเนอะ แม่จันสม เจริญปอน ครับ ไหว้สาครับ โอ้ ตุลุง ป้าน้อยบุญปันมาแล้ว เอ้า ป้อน้อย แม่นี้มีบุญคุณอันใหญ่หลวง ถึงแม่บ่อยู่ก็ยังกึ๊ดถึงพระคุณของแม่อยู่เน้อ โอ้ แต๊กะ แต๊กะ กราบไหว้สาตุ๊ลุง เป๋นก๋ำลังใจ๋ตุ๊ลุงเน้อ ฝนตกฝนซึงจะไปตากแดดตากฝน แม่นน่ะ แม่นน่ะ แต่เป๋นหวัดนะ ครับผม กราบไหว้สาครับผม โอ้ ขอบคุณป้อน้อยบุญปันนักๆ เน้อ ครับ สาธุ สาธุ โธ่ ป้อน้อยนี่มาโวยไปโวยนะ นักแน่นเน้อ ป้อน้อยนะ เจริญปอน ไหว้สาเจ้า แม่จันติบมาแล้ว โอ้โธ่ ห่างไปเมินเน้อ แม่จันติบนะ เจ้า ก๋ำลังเตรียมตั๋วจะไปวัดนะเจ้า โอ้ เขตกาลาม ตกติ๊กๆ เลยเจ้า นั่นกะ เขตกาลาม เจ้า ตกอันซึ่งอะ มันตกซึ่งอะ แต่ตกปิ้นหามก่อนนะ มันตกเม็ดถี่มาที่เฮ้ย เจ้า เจ้า ฝากกราบนมัสการหลวงพ่อด้วยเน้อ เจ้า ไหว้สาเจ้า สันติเจติยากร เจ้าวัดวัดเกตการามเนาะ เอิ้นมาตังเมตตาบารมีธรรมหลวงปอด้วยเน้อ โชติสุวรรณสอน วัดศาลา เจริญปอน ไหว้สาครับ โอ้ นี่ปอถนัดแต๊ๆ เนาะ ครับผม เจ้านี่ เจ้านี่ วันนี้จะไปวัดครับผม ฝนจะตกครับผม ชัดเจนเลยนะครับ ผมเป้าหมู่ 4 มาแล้ว ผมไหว้สาครับ สาธุ สาธุ ตักผิดละกำเจ้า น้องกบก็เสียงเหมือนปอถนัดแต๊เน้อ เจริญปอน กราบนมัสการ โอ้ ไหว้สา ไหว้สา วันแม่เหนือหัว ฝนตกซิๆ ตั้งแต่ 10 โมงเวลาผมตื่นนั้นกำเนาะ นั่นน่ะ เช้าแจ้งเดินนี่นะ อยากได้ห้าล้านวัดจ๋าเราต้องไปวันนี้ ออกบิณฑบาตเหมือนเดิมเนอะ ศรัทธาญาติโยมที่ฟังข่าว ที่ฟังตุ๊ลุงยองเตศน์เรื่องแม่ แล้วก็ฟังวิทยุตุ๊ลุงยองตัวเอง เฮาต้องทำปฏิบัติตามตี้เฮาอู้ ถ้าตี้ว่าวัดอื่นตี้เปิ้นบ่ออกก็บ่มีปัญหา ก็มาใส่บาตร อุทิศส่วนบุญกุศลหื้อแม่ไว้ก่อนแล้วเนาะ ตึงตี้เสียชีวิต ตึงตี้ยังมีชีวิตอยู่ อากะ แล้วก็จะ แม่ออกตี้เป๋นอุบาสิกาตังหลาย เฮาก็หื้อบุญบ่ลูก แต่นี่แหละเนาะ ลุงเนาะ ครับ ไปกิ๋นไปตานฮ่วมกั๋น ก็เปิ้นก็เป๋นแม่เฮาชั้นนึ่งก็รอเนาะ มันมีอันอย่างนะลุง ตี้เขาเอากีบเขาแห่นะ เขาขางนะ แต่ตี้ลุงจังหวะน่ะ แม่นั่นน่ะ จะโค้งไปรู้สึกว่า เดี๋ยวมันมีละ ถ้าฝนตกอย่างนี้ แต่ก่อนนี่บุญคุณของป้อของแม่เนี่ย จะเอานึกตลอดว่า เขาเกยเอาผ้าอ้อมตี้เป๋นผ้าถุงของแม่เนี่ยนะ ก็เปิ้นเอามาปอกมาปันเอา คนรุ่นเก่าเนาะ มันมีโรคภัยไข้เจ็บ ผ้าอ้อมผ้าครอบ ฝนตกอย่างอี้นี่ได้ย่างขาไปเนาะ เนาะ โอ้ ได้เอาหังไปหื้อมันแห้ง กั๋วมันบ่แห้ง กั๋วบ่ได้เปลี่ยน ลูกผู้เฒ่า ผมตีระฆังตอนเจ๊าทางวัด ผมเอาความหมายของป้อลูก เอา 21 กำ อ๋อ เจ้าอี้มันมี 21 21 ป้อง พอแลงถ้า 6 โมงถ้าอยู่หลายตั๋ว ผมตี 12 กำ กุนของแม่หมอนหก มันมีสองหน้า หกหักหนึ่งมีหก หกหักหนึ่งมีหก รวมกั๋น 12 กุนตั๋ว 21 กุนแม่ 12 ผมตีระฆังมีความหมายว่าตุ๊ลุงตีระฆังอย่างใด เป๋นจังหวะ รัวตุ้ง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  เมา ปึ้ง ปึ้ง นี่นะ ไก่มันเสียงวุ้งวุ้งวุ้ง พระเจ้านะ ก็เดี๋ยว 5 โมงตี 21 กำ ป้อนึกไว้ในใจ๋เสมอ แลง 12 กำ กุนแม่นึกไว้ในใจ๋เสมอ ตะกี้เปิ้นว่าบุญปันเปิ้นฮ้องเพลงขาน้ำนม ลุงบอกเอามาเปิดเข้ามา โอ้ ขาน้ำนมเอามาเปิดแถวบ้านแม่เนาะ เปิดเพลง แม่เหนือหัวเนอะ ฮะ เปิดเพลงบ่เก่าหรอก ไผว่าลุงเพชร คือคนที่สองวันนี้นะ 10 นาทีอะ ตก โอ้ เอาดีแต๊ๆ วันนี้ยังไงก็ต้องปฏิบัติหื้อได้เนาะ บ่เข่งบ่หย่อนเกินไป ออกบิณฑบาตโปรด อันสัตว์แท้ก็คือคุณแม่ตี้มีอายุยังหนุ่มยังน้อย ปาลูกหลานตันเต้าออกมาใส่บาตร สอนเขาหื้อฮู้จักก๋านใส่บาตรยาโกเนาะ อย่าน้อยไปติ๊กๆ นะเนาะลุงเนาะ ครับ ครับ สอนเขาโตย เขาได้ฮู้ระเบียบโตย มีบ่กี่คนมันไปทำงานกั๋น บ่จ้างว่า อ้าว คุณแม่ตังหลายอยู่ดีมีสุขกู้คน ตี้ยังมีชีวิตและมีชีวิตอยู่ ตี้มีชีวิตก็ขอบุญกุศลตังหลายตี้ได้ลูกพระลูกเจ้า ได้ลูกพระลูกเจ้าเข้าวัดเข้าวา ขึ้นไปอยู่สูงสวรรค์หมดเนอะ แล้วมาฮับบุญวันนี้เลย สาธุ สาธุ หลวงพ่อมานิษฐาวโร สำนักสงฆ์เฮา วันนี้เปิ้นจะไปบิณฑบาตอยู่เนอะ ศรัทธาป้อออกแม่ออกก็รอใส่บาตร เจริญปอน ไหว้สาธุลุง ป้อบุญมี ฝนตกทั้งคืน ฝนตกทั้งคืน หุ้งอะไร ครับ ตื่นมาก็ตก ตื่นมาก็ตก วันนั้นกะ แล้วเราตกไหม เหมือนกันเนี่ยป้อ เหมือนกันอ่ะ ตกสินะ แต่เจ้า ทั่วกันหมดเนาะ ตุ่นรายการน่ะ เปิดเพลงฝนเดือนหกไปแล้วนี่ เอ้ย ว่าจะไปวัด ฝนตกก็ไปฮุกไป กลางจ่องเลยกะเนาะ อ๋อ แค่กันหนาวแล้วฝนเนาะ เออ น่ากะ ครับ เป็นกำลังใจให้ลุงเด้อ ป้อบุญมี ครับ ไหว้สา ไหว้สา เอิ้นมาตังครูบาบุญส่งด้วยเนอะ โสภณจิตโต วัดเสาหิน ศรีบัวบาน ตุปีเอกพลด้วยเนอะ แม่ครูลุกแล้ว ทองคำ เจริญปอน นมัสการจักอยู่ เออ ยายพรมานี่ ยายพรร้องวัวแดง มึงรับมึงใหญ่เนี่ยล่ะ ถึงอ่ะ หลับดี ฝนตกนี่มันหลับดี มันเย็น น่าจะคืนก็ให้ช่วยๆ เออ ฝนตกสินะ วันนี้ก็ ฝนตกอะ วันนี้ไปวัดอยู่เนาะ วันแม่อะ ไปไหว้แม่เนอะ โห แม่มีกำพร้าแม่กะ แม่ก็มี พ่อก็มี เออ เออ นึกถึงแล้วกะ ตางก็เข้าเปิ้นนะกะ เนอะ น่าจะ ตางก็เข้าโกนน้ำเปิ้น ไหว้อย่างปัจจุบันนะเนี่ย เออ อันกะไหว้หาเปิ้นหั่นเนอะ อันมีภาพมีรูปเปิ้นก็ไหว้ตุงโหอ่ะเนอะ พระเจ้าเขียวนะ เออ เอาสิไปไหว้บนหวย เออ ดีแล้วกะ ดีแล้ว ไปลืมคุณลืมบุญป้อแม่เนาะ ได้เป็นยายพรก็ย้อนป้อย้อนแม่เนี่ย อ๋อ บ่ลืมเนาะ ลืมเนาะ เออ เพิ่น เพิ่น เออ ไหว้ที่เดียวเพิ่นมา แม่นน่ะ แม่นน่ะ บุญฮักษาเนอะ เทวดาคุ้มครองยายพรนะ อ๋อ ยายพรมีลูกกี่คน เมียมีก็หลาน เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่ปราณีเนาะ เจ้า มอ มอ ฝนตกก็ปูนน่ะ ตกสิ ฝนตกสิ แต่เพถ้ามัน อันฝนตกจะหูอ่ะ จะหูน้ำนองไว้ละ เออ ถ้าจำได้ไปวัดน่ะ น้ำท่วมมันหน้าบ้านหมดอ่ะ โอ้ ไปยาก็ไม่ต้องไปนะ มันจะเป็นอันตรายเนอะ น้ำท่วมน้ำนอง เจ้า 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 อยู่ปฏิบัติเฮือนน่ะกะ บ้านน่ะกะเนาะ ปฏิบัติบ้านน่ะเนาะ มันก็เหมือนกันนะเนาะ เออ อ่ะกะ ที่แรกว่า อยู่ที่ ที่แรกว่าจะไปอันพุ้นนะ จะไปนอนนั้นสิ อันพระบาทนะ ก็ยังว่าสงสัยสงคออยู่นี่เนาะ เออ เปิ้นปฏิบัติธรรมกันดู เริ่มว่ามาแล้ว เจ้า เจ้า อันนั้นก็ซ้ำสามคืนเลยเนาะ สามคืนน่ะ เจ้า นอนกัน ให้กำลังใจ โอ้ ตุ๊ลุง ขอบคุณนะ แม่ปราณีเนอะ ยินดีหลายๆ เจ้า เนาะ เจ้า ให้กำลังใจตุ๊ลุงเนอะ สาธุ อันนี้เมืองฝาง มอ มอ แม่เมาขี้เหล็กมาแล้ว เอิ้นบรรดาแม่อุ้ยกองคำตัวเนอะ ลินตาพาน อุ้ยกองคำ นมัสการตุ๊ลุง ปอหลาน ปอนัดอันนั้น ฟังอยู่เนอะ ปอนัดอันนั้นเนาะ ครับผม เออ โอ้ ปอนัดอันนั้น ฝนตกขนาดนั้นก็ตุ๊ลุงเอ้ย เดี๋ยวนี้ ขนาดนั้นเดี๋ยวจะไปวัด เออ ฝนตกหลายอ่ะ ครับ ตกหลาย เออ ตกดีแต่ เออ ตอนเช้านี่จะไปฟังธรรม อ๋อ ดีแล้ว ดีแล้ว วัดครับ เออ กลางจ่องให้กันเด้อ ครับผม วันนี้ก็ขออวยพรให้แม่ เอาเลย เอาเลย แม่ ทุกผู้ทุกคนที่ขึ้นสีขาวเลยกว่าทุกคนโลกครับ อยู่ดีมีสุข ทุกคนจุ่มได้ยินใจเด้อ แม่มีอายุวันยืนยาวแล้ว คนแม่เนาะ โอ้ ยินดีเด้อ ครับผม โอ้ สาธุ โอ้ ปอนัดอันนั้นน่ะ เปิ้นอยู่พุ้นกันนะ อำเภอแม่สวยพุ้นนะ เอ๊ะ แม่สวยก็ฟังได้นะ เออ เดินเข้ามาใหม่ เข้ามาใหม่ 089 แม่ฟองครับบ่เนาะ ฟังกันนะ แม่ฟองห้องสิทธิ์ก็ดีนะ หรือว่าแม่ฟองแจ้ห่มเขา แม่ตา แม่ตาในเขา ถ้าถึงก้ามได้ยิน เจริญปอน กราบนมัสการเจ้า แม่ฟังอยู่เด้อ แม่สุกแก้วเนาะ เจ้า เออ อันนี้เจ้าสุกแก้ว ศรีลาพร ศรีโพธาราม โอ้ ตกเหมือนกันเด้อเจ้า เออ น่ากะตกโพกันหมดครับผม เออ ขอให้ลูก ทุกผู้ทุกคน ขอให้ที่เปิ้นมีแม่นะ ขอฮักษาแม่ไว้ดีๆ นะเจ้า โอ้ แต่กะ แต่กะ เจ้า วันนี้ก็จะไปงานหาข้าวให้แม่ โอ้ ดีแล้ว ดีแล้ว ยินดี เจ้า เออ บ่ฝนเอิ้นหน่อย แต่กลางจ่องไปก็ได้กันเด้อ เจ้า กราบจ้องไป สาธุ เจ้า ไปตานก็เข้าหื้อแม่ เปิ้นมักหยังไอ้นะ โซปลาจ่อมเข้าไปหั่น คุณถ่อมเก่ามากินเนาะ ก็ตำเขือกันอะ เจริญปอน เจ้า สาธุเด้อ แม่น้อง ฝนตกม่วน ฟังธรรมก็ม่วน สุภาวงศ์ วันนี้วันที่ 12 เนาะ เป็นวันแม่ จ้า จ้า ยินดีนะแม่เด้อ แม่น้อม อ้าว ตามบ่เชื่อฝนตกสิลำเนาะ ลำกะ เอาอันผักอันนั้นน่ะ ใบนั้นกลับไปนะ เหมาะ ตุ๊ลุงนี่มักขนาดนั้น ยินดีอะ ใบผัก นี่อะเนาะ เอาไข่ตุ่มใส่นะเนาะ สาธุ สาธุเด้อ มันเคยมีประวัติตุ๊ลุงอะ มีประวัติหยัง ตุ๊ลุงเคยแก่นตำเขือมากำ ปะโถ คอกดไปกดมา ฟ้าน้องเขายังไข่โหใส่วะ เจริญปอน เอาสายสุดท้ายก่อนเนาะ เดี๋ยวรายการอื่นก่อนนะ ไปสาเจ้าตุ๊ลุง โอ้ สุดท้ายแล้วแม่สายพิน เจ้า พระคุณใดไหนเล่าจะเท่าแม่ ท่านมีแต่ให้เราเฝ้าห่วงหา พระคุณใดไหนเล่าจะเท่าพระมารดา เลี้ยงลูกมากว่าจะได้ใหญ่แม่อดออม แม่ถนอมกล่อมเกลี้ยงเลี้ยงดูลูก จะผิดถูกอะไรแม่ก็สอน ขอให้ลูกทุกคนจงอย่างอน แม่ขอวอนให้ลูกเป็นคนดี เจ้า กราบไหว้สานะตุ๊ลุง โอ้ ขอบคุณเนอะ มาปิดท้ายนะ เจ้า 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 สาธุ มาเถิดตุ๊ลุงเจ้า กราบไหว้สาเจ้า สาธุเจ้า เจริญปอนเนอะ ขอบคุณกู้เสียงกู้สายเนอะ ไอ้มันเต้ามันแต้นก็ผู้ก็มาทำอยู่นะ อวยพรผู้ก็ได้อยู่เนอะ เทศกาลวันแม่นะ เนาะ ก็เดี๋ยวรายการอื่นนะ ก็ฟังท่านพระอาจารย์พระครูชลทานพิทักษ์เด้อ วัดแม่ห้องไคร้นะ อาจารย์ท่านพระครูแดง แล้วก็ท่านพระอาจารย์ไมตรี คเวสโก วัดพระพุทธบาทตากผ้า จะต่อจากตุ๊ลุงแน่เนอะ ก็มีสามเณรเอาลักษณ์ปัญโยนันท์ ก็มาอวยจกอวยปอนวันแม่โดยวัดสันเหมิง น้องกบนะ เพื่อนน้องเบล มาแม่บัวผัน ถ้ำตับเต้า ชัยปราการ ฝนตกดี อุ้ยอิน แม่สาบสะเมิง ก็อยู่ใกล้วัดน่ะเนาะ นะ จะไปวัด แม่สุแก้ว ศรีลาพร ก็ปันจกอวยใจให้แม่ทั้งหลาย แม่ฟองคำ ติ๊บแก้ว โดยเนอะ แล้วก็ยายเนาะ แม่น้อยกาดนัด ก็มาเล่าก่อนเข้าหำเรื่องแม่โดย แม่สมผัส แม่ย่อยสันทรายเนาะ แม่ทิมป่าแดด แม่สวรักษ์ ชัยปราการ ปอเศษ หยุบแก้ว จากสิริมังคลาจารย์ แม่ศรีทร หนองบัว ชัยปราการเนอะ ปอนั้นประเสริฐ นาน้อยนาแดง จากจังหวัดน่านพุ้นนะ แม่จันทร์ศรีสุขา จากแจ่งหัวรินฝางนะ ปอน้อยบุญปั๋น มโนครนะ เสาหินฝางเนอะ มาเยี่ยมเพลงค่าน้ำนมให้หน่อย